अज्ञानति निरान्धस्य ज्ञानाञ्जनाचलाकया चक्षुर्निर्मितं येन तस्मै श्रीगुरवे नमः श्रीचैतन्यामनोऽभीष्टं स्थापितं येन भूतले स्वयं रूपा वन्देहं श्रीगुरो श्रीयुतापदकमलं श्रीगुरून् वैष्णवाञ्च श्रीरूपं साग्रजातां सहगणारघुनादान्वितं तं सजीवं साद्वैतं सावतूतं परिजनासहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादा सहगणा ललिताश्रीविशाखान्विताञ्च हे कृष्णा करुणासिन्धो दीनबन्धो जगत्पते गोपीशा गोपिकाकान्ता राधाकान्ता नमोऽस्तुते तप्तकाञ्चना गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः जय जय श्री श्री कृष्णा कृष्णा चैतन्य चैतन्य प्रभु नित्यानंद नित्यानंद श्री अद्वैता अद्वैतानंद गदाधर श्रीमती श्रीवासादि गौरभक्तवृंद हरे कृष्णा हरे हरे कृष्णा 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 हरे हरे कृष्णा हरे हरे रामा राम हरे रामा राम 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 हरे हरे ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये नष्टप्रायेभ्यो भद्रेषु नित्यं भगवत सेवया भगवती उत्तमश्लोके भक्तिर्भवती नैष्ठिके कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः नमो महावदन्याय कृष्णप्रेम प्रदायते कृष्णाय कृष्णचैतन्य नामिने गौरवद्विषे नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाग्र्ये नमो नमो ब्राह्मण्याय देवाय गोब्राह्मण्याय हिताय च जगत्पिताय कृष्णाय गोविन्दाय नमो नमः नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामीनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादे आचार्य देशकारिणे
जय श्री श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरव भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे हरे दर्पणमार्जनं भव महादावाग्निनिर्वापणम् श्रेयकैरवचन्द्रिका वितरणं विद्यावतु जीवनम् आनन्दाद्बुद्धिवर्धनं प्रतिपदं पूर्णामृतास्वादनम् सर्वात्मा स्वपनं परं विजयते श्रीकृष्ण संकीर्तनम् नामकारी बहुधा निज सत्प्रसक्तिः तत्रार्पिता नियमितः स्मरणेन कालः एतादृशी तव कृपा भगवन्मामपि दुर्जैवं कीदृशमिह जन्मिह जनीनानुरागः ऋणान्नपि सुनीचेन करोरपि सहिष्णुना मानिना मानदेन कीर्तनीय सदा हरिः न धनं न जनं न सुन्दरीं कवितां वा जगदीशकामये मम जन्मनि जन्मनीश्वरे भवतात् भक्तिरहैतुकी त्वयि अयि नन्दनतञ्च किङ्करं पतितं मा विषमे भवाम्भुतौ कृपया तव पादपङ्कजस्थितधूलि सदृशं विचिन्तया नयनङ्गलदश्रुधारय वदनं कथ्यतरुदया गिरा पुलकैर्विचितं वपु कदा तव नाम ग्रहाणे भविष्यति सुयुगायतं निमेषेण चक्षुषा प्रापुषायितम् शून्यायितं जगत्सर्वं गोविन्दविरहेण मे आश्लेष्य वा मातरं विनस्तु माम् आदर्शनान्मन्महतां करोतु वा यदा तदा वा विबुधातुलं पटो मत्प्राणनादस्तु स एव नाथरः हरे कृष्णा कृष्णा हरे राम राम हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे हरे राम राम हरे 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 कृष्णा ఎలా ఉన్నారమ్మ అందరూ బాగున్నాం ప్రభుజీ యాదాద్రిలో బాగా జరిగిందా ప్రభుజీ? అలా బాగా జరిగిందమ్మా, మీరు వచ్చింటే బాగుండేది. నాకు బాగా బ్యాక్ పెయిన్ ఉంది ప్రభుజీ, చాలా సివియర్ గా వచ్చింది. ఎంఆర్ఐ అది తీసారు, ఏదో లంబార్ వట్టిగా అని ఏదో అన్నారు, కొంచెం రెస్ట్ తీసుకోమన్నారు ప్రభుజీ. దీనికి అక్కడ వరకు ఇక్కడ జూబ్లీ దగ్గర డాక్టర్ ఉన్నారమ్మా, స్పెషలిస్ట్ ముస్తాన్ యాదవ్ అని. ఎక్కడ ప్రభుజీ? జూబ్లీ హిల్స్. జూబ్లీ హిల్స్ లో ఎవరు ప్రభుజీ? పేరేంటి? ముస్తాన్ యాదవ్.
మామూలుగా అలోపతియా లేదన్నా హోమియోపతియా? లోపతిలే. ఓకే, సో మీకు చెప్తారా, తణుకు చెప్తారా నిర్గమ దేవుడు? అలాగే ప్రభు, నాకు కొంచెం ఆ రోజు ప్రోగ్రామ్ అయితే బాగా అయిపోయిందమ్మా. సో వాళ్ళందరూ చాలా సంతోషించారు. మీరు చూసే ఉంటారు కొన్ని కామెంట్స్ అవి గ్రూప్ లో పెట్టారు ప్రభు, చూసాం మీడియా చాలా బాగుంది ప్రభుజీ, అది చాలా చూసాం. తక్కువ కామెంట్స్ మీరు ఏం పెట్టినవి. ఎన్నో కామెంట్స్ వచ్చాయి, ఇంచుమించు ఒక 200 మంది, 200 కామెంట్స్ పైగా ఉంటుంటే అందరూ అలా కొన్ని వచ్చినవి పెట్టాయి. ఇంకా తర్వాత ప్రకటన చేస్తాం బేసికలీ. సో అంత మంది తాలూకు ఆశీర్వాదం తీసుకోవడమే గొప్ప విషయం అనిపించింది. కొత్త సంప్రదాయంలో వాళ్ళు ఏంటి అంత వేద పండితులు, చాలా బాగా అనిపించింది అది మాత్రం. అదే, అందులో అక్కడ మంచి పండితులు మంచి బ్రాహ్మలు ఉంటారు కదా ప్రభుజీ ఆ టెంపుల్లో. వాళ్ళు ఆశ్చర్యపోయారు. యాక్చువల్గా మనం చేస్తున్న కార్యక్రమం చేసి కార్యక్రమం చేస్తున్నారు, ఇది గొప్ప కార్యక్రమం చేస్తున్నారన్నారు. ఇట్ వాస్ వెరీ నైస్. వాళ్ళు హ్యాపీగా తీసుకున్నారు ప్లేస్. లోపలిద్దరిని లీడర్స్ గా పెట్టి వాళ్ళు అందరి చేతి అంతా చేస్తారు. కృష్ణయ్య దయా స్వా ప్రభుజీ. నెక్స్ట్ ఇయర్ ఇలాగే దీన్ని ఇన్స్పిరేషన్ గా ఇన్నాళ్ళు ఇప్పటిదాకా చేస్తున్నారు. ఇది వేరే ఎత్తులో జరిగింది యాక్చువల్ గా పట్టుకుంది. నెక్స్ట్ ఇయర్ ఇంకా గ్రాండ్ గా భద్రాచలం టెంపుల్ లో ఇక్కడ చేద్దాము అనుకుంటున్నాం. చూడాలి ఇలా జరిగింది. ఇంకా వాళ్ళ తక్కువ మంది వచ్చారు. దీపావళి హడావుడి స్టార్ట్ అయింది అవును ప్రభుజీ, అవునా? దీపావళి హడావుడి స్టార్ట్ అయింది. ఎన్నో శ్లోకం దగ్గర ఉన్నామా? 15 14వ శ్లోకం చదవాలి. 15వ అధ్యాయం. అవునమ్మా, 15వ అధ్యాయంలో ఎన్నో శ్లోకం. 14వ శ్లోకం దగ్గర ఎవరు ప్రభామాత అది స్టార్ట్ చేస్తారమ్మా? హరే కృష్ణ. ఏకాదశ స్కంధం 15వ అధ్యాయం 14వ శ్లోకం. కామ్యకర్మ పరంపరను ప్రకటించే మహాతత్వ దశకు పరమాత్మునిగా నాయన సమస్త మానసిక కలాపములను ఏకాగ్ర మనర్చేవాడు అవ్యక్త జన్మలను నా నుండి ప్రాప్తాంపడి మహోత్కృష్టముగు యోగ సిద్ధిని పడేను. ఆ భాష్యం, మనులు వరుసకు దారం ఆధారమైనట్టే జీవుని కామ్యకర్మలకు మహాతత్వమే ఆధారమని సూచించుట సూత్ర అనగా దారం అనే పదం ఉపయోగించబడింది శ్రీ వీర రాఘవాచార్యులు వివరించి. ఈ విధముగా మహాతత్వము ఆత్మ అయినటి దేవదేవునిపై స్థిరము జ్ఞానము చే మనుషుడు ప్రాకమ్యమనేది మహోత్కృష్టముగా సిద్ధిని పడేయగలడు. భగవానుడు అవ్యక్తం అనగా ఆధ్యాత్మిక ఆకాశం నుండి ఆవిర్భవించినది లేదా అతని జన్మం అవ్యక్తమని అనగా భౌతికేంద్రియముల అనుభూతికి అతీతమైనది అవ్యక్త జన్మన అను పదం సూచించు. దేవదేవుని దివ్య రూపమును ఆమోదించినంత వరకు ప్రాకామ్యము సిద్ధిని గాని ఇతరము నిజము యోగ సిద్ధిని గాని పొందుట అసంభవం. 15వ శ్లోకం. పరమాత్ముడు కాలస్వరూపుడు త్రిగుణమయమగు మాయకు ఆదీశ్వరుడు నగు విష్ణువుపై చిత్తము నిలబెడేవాడు ఇతర బద్ధ జీవులను వారి దేహములను వారి దేహ ఉపాధులను నియంత్రించగలిగిన యోగ సిద్ధిని పడింది. భాష్యం, భగవంతుని శ్రేష్ఠతనే అంతమాడుటకు యోగ సిద్ధి అన్నడను జీవుని సమర్థన చేయదని మనం గుర్తించుకున్నది. నిజమునకు భగవత్కరణ లేనిదే ఎవ్వరినో అటువంటి సిద్ధులను పొందజాలు. ఆ విధముగా జీవుని నియంత్రణ శక్తి దేవుడు శ్రీకృష్ణుని ప్రణాళికను ఎన్నడను భంగపరుచుకున్నాడు. భగవాన్ నియమముల పరిధిలోనే ఎవ్వడైనను యోగ నియంత్రణను ప్రదర్శించుటకు అనుమతించబడదు. నామ మాత్ర యోగ వైభవం చే భగవాన్ నియమముల్నే ఉల్లంఘించిన గొప్ప యోగైనను తీవ్రంగా దండించబడింది. దుర్వాసముని అంబరీష మహారాజుని చెప్పించిన వృత్తాంతంతో ఇది వెల్లడి చేయబడింది. 16, తిరియాక్షము సర్వ విభూతిమయమునగు ఆ నా నారాయణ రూపమునందు మనస్సును నిలిపి యోగి నా స్వభావయుక్తుడే ఆ విధముగా వసిత అనేది యోగ సిద్ధిని బడేను. భాష్యం, భగవద్గీత 7వ అధ్యాయం 13వ శ్లోకం నుండి శ్రీకృష్ణ భగవాను ఇట్లు పలికారు. సమస్త విశ్వము సప్త రజస్తమో గుణములనే త్రిగుణములచే భ్రాంతి గురే గుణాతీతుడను అవ్యుడును అగునను ఎదురు చాలకున్నది. ఈ విధముగా భగవానుడు తురియ త్రిగుణములకు అతీతముకు తురియాంశము అని పిలువబడినాడు. భగవానుడు
జాగ్రత్త స్వప్న సుస్థ సుసూత్ర వ్యవస్థ అల్లనీయడం సాధారణ మూడు స్థితులకు అతీతంగా తురి అని పదం సూచించని శ్రీల వేరు రాఘవాచార్యులు తెలియదు. దేవదేవుడు భగవద్ విభూతులను అనగా సౌందర్యము, యశస్సు, ఐశ్వర్యము, జ్ఞానము, వైరాజ్యము, శక్తి అనే వాటిని అపరిమితముగా కలిగిన వాడని భగవత్ శబ్ద శబ్దే అని పద సముదాయం సూచించు. సారాంశం ఏమనగా తురియనగా గుణాతీతముగా తురియాంశముగా భగవంతుని జ్ఞానము చే మనుజుడు వసిత సిద్ధిని అనగా ప్రకృతి గుణ విముక్తిని పొందగలను. ఇది ఎంతయో ఆ దేవదేవుని అనుగ్రహంపైనే ఆధారపడి ఉన్న. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ. 17వ శ్లోకం. నిరాకార బ్రహ్మస్వరూపమున నా యందు తన విమలచిత్తమును సమాహిత మొనర్చినవాడు పరమానందమును పొందును. అట్టి స్థితిలో అతని కోరికలన్నీను తీరగలవు. భాష్యము: పరమానంద అనగా గొప్ప సుఖము అనున్నది ఇచ్చట గొప్ప భౌతిక సుఖమును సూచించును. ఏలయన భక్తునికి ఎట్టి స్వీయవాంఛ అనగా కామము ఉండదని శ్రీమద్ భాగవతమునందే స్పష్టముగా తెలుపబడింది. స్వీయవాంఛ కలిగిన వాడు నిఖమ్మగా భౌతిక జగత్తునందే నిలిచి ఉండను. భౌతిక స్థితిలో అత్యున్నత సుఖము కామావసాయిత సిద్ధి, కోరినదెల్లా సంపూర్తిగా పొందేడు సిద్ధి అయి ఉన్నది. 18వ శ్లోకం. ధర్మమును నిలుపువానిగను శుద్ధ స్వరూపనిగను శ్వేత ద్వీపపతిగను నా యందు ధారణ చేయు మానవుడు ఆకలి, దప్పిక, క్షీణత, మృత్యువు, శోకము, మోహమనడి ఆరు భౌతిక కల్లోల తరంగముల నుండి విముక్తిమైనట్టి విశుద్ధ అస్తిత్వమును వడయగలడు. భాష్యము: ప్రకృతి గుణముల నుండి ఉత్పన్నమయ్యడి దశవిధ గౌణ సిద్ధులను పొందటి పద్ధతులను భగవానుడు ఇప్పుడు వివరించటం మొదలుపెట్టినాడు. భౌతిక జగత్తునందు విష్ణు భగవానుడు శ్వేత ద్వీప పతి అని ఇచ్చట సంబోధింపబడినవాడు. సత్వగుణమునకు అధిష్టాతయ్యి ఆ విధముగా శుద్ధుడు, ధర్మమయుడు అని పిలువబడను. సప్తగుణ రూపునిగా విష్ణువును ఆరాధించుటచే మనుజుడు శారీరక కలతల నుండి విముక్తి అనడి వరమును పొందగలడు. 19వ శ్లోకం. ఆకాశాత్మనిగను ప్రాణవాయువుగను నా యందు కలిగిడి అసాధారణ నాదమునందు తన మనసును లగ్నమునర్చడి విశుద్ధ జీవుడు ఆకాశమునందు సకల జీవుల వాక్కులను వినగలుగును. భాష్యము: ఆకాశమునందు వాయు కంపనముచే వాక్కు కలుగుచుండను. సాక్షాత్తుగా ఆకాశముగను వాయువుగను భగవంతునిపై ధ్యానం చేయవాడు ఎంతో దూరముగా ఉన్న ధ్వనిని వినగలిగిన సామర్థ్యమును పొందగలడు. భగవానుడు వ్యక్తిగత జీవులలోని ప్రాణస్వరూపమనియు సమస్త జీవుల ప్రాణ రూపమనియు ప్రాణ అను పదము సూచించను. తుట్టదుదకు విశుద్ధ భక్తులు పరమనాథమైనట్టి హరే కృష్ణ హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ హరే రామ, రామ రామ హరే హరే అను మహామంత్రమును ధ్యానించుచు ఆ విధముగా భౌతిక జగత్తుకు ఆవలయ్యున్నట్టి ముక్త జీవుల నుండి వెలువడి వాక్కును వినగలుగుతురు. శ్రీమద్ భాగవతము, భగవద్గీత వంటి శాస్త్రములను చదువుచు ఏ జీవుడైనను అట్టి సంవాదమును వినగలడు. దేవదేవుని విభూతులను చక్కగా అవగతం చేసుకొని వాడు కృష్ణ భక్తి భావన ఎందే సకల పూర్ణత్వమును సిద్ధులను గాంచగలడు. 20వ శ్లోకం. హరే కృష్ణ హరే కృష్ణ. పార్వతి మాతాజీ ఉన్నారమ్మా, బాలమణి మాతాజీ వింటా అన్నారు, విష్ణు మాతాజీ చదువుతారమ్మా. చదువుతాం ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. 20వ శ్లోకము. చూపును సూర్యలోకమునందు పిదప సూర్య మండలమును తన చక్షువులు ఎందు సంయుక్తమునర్చి సూర్యుడు చక్షువుల సంయోగము నందున్న వానిగా నన్ను ధ్యానించువాడు ఎంత దూరముగా నున్న వస్తువునైనను దర్శించడి శక్తిని బడయగలడు. 21వ శ్లోకము. నా యందు మనసు పూర్తిగా సంలగ్నమైన వాడు పిదప మనసును అనుసరించడి వాయువును ఉపయోగించి దేహమును నా యందు లేనమొనర్చువాడు నగు యోగి నాపై ధారణ శక్తి ద్వారా తాను తలచిన చోటకు శీఘ్రమే పొగలిగడి సిద్ధిని పొందను. భాష్యము: మనసును అనుసరించడి ప్రత్యేకముగా సూక్ష్మమైన వాయువును తదాను వాయువ అను పదము సూచించును. యోగి ఈ వాయువును మనోదేహములతో పాటుగా ధ్యానశక్తిచే శ్రీకృష్ణుని యందు లయమునర్చేవాడినప్పుడు అతని భౌతిక దేహము సూక్ష్మమైన వాయువు వలె మనసు వెంట ఎచ్చోటకైనను పడలగలదు. ఈ సిద్ధి మనోజమని మనోజవమని పిలువబడను. 22వ శ్లోకము. యోగి తన మనసును ఒక విశేష రీతిలో ఉపయోగించి ఒకనొక రూపమును పొందగోరినప్పుడు అట్టి రూపము వెంటనే ప్రకటమగను. దేని చేతనైతే నేను అసంఖ్యాక రూపమును ధరింతును అట్టి నా యోగ బల ఆశ్రయమును మనసును లగ్నమునర్చుటయే అట్టి సిద్ధి సాధ్యపడను.
భాషము ఈ సిద్ధి కామరూపము, కోరిన ఏ రూపమునైనను చివరకు దేవతారూపమునైనను ధరించగలిగి సామర్థ్యము అని పిలువబడను. విశుద్ధ భక్తులు తాను తమ చిత్తములను శ్రీకృష్ణుని ఒకనొక సేవలో లగ్నమునర్చి ఆ విధముగా సచ్చిదానందమయ జీవనమునకే క్రమముగా ఆధ్యాత్మిక దేహమును ధరించరు. ఈ విధంగా శ్రీకృష్ణ నామ కీర్తనం అనేది విధానమును స్వీకరించి మానవ జీవిత నియమ నిబంధనలను ఖచ్చితముగా పాటించేవాడు ఎవడైనను కామరూపం అనేది చర్మ సిద్ధిని భగవద్రాజ్యములో నిత్య ఆధ్యాత్మిక దేహమును ధరించడి సిద్ధి బడయగలడు. 23వ శ్లోకము. పరిపూర్ణుడగు యోగి పరకాయ ప్రవేశము చేయగోరినప్పుడు ఆ దేహమునందు తననే ధ్యానించవలెను. విధమ తన స్థూల దేహమును త్యజించి అతడు తొమ్మిద ఒక పుష్పము నుండి వేరొక పుష్పమునకు సులభముగా ఎగిరిపోయేడి రీతి వాయుపదము ద్వారా ఇతర దేహములోనికి ప్రవేశించను. భాష్యము, నాసికారంధ్రము ద్వారా నోటి ద్వారా గాలి దేహములోనికి పీల్చబడినట్లు యోగి యొక్క సూక్ష్మదేహ ప్రాణవాయువు బాహ్యవాయువు పదములో ప్రయాణించి సులభముగా వేరొకని దేహములో ప్రవేశించను. దీనిని తుమ్మెద అతి సులభముగా ఒక పుష్పము నుండి వేరొక పుష్పమునకు ఎగురుటలో ఎగురుటతో పోల్చవచ్చును. ఎవడైనా ఒకరి విరోచిత పురుషుణ్ణి లేదా అందమైన వనితను మెచ్చుకొనుచు వారి అసాధారణ జీవితమును అనుమూతమనర్చుకొన గౌరవచ్చును. అటువంటి అవకాశము పరకాయ ప్రవేశము అనేది సిద్ధి ద్వారా లభ్యమగును. దేవదేవుని ఆధ్యాత్మిక రూప ధ్యానమును లగ్నమైనందున ఈ విశుద్ధ భక్తులు వాస్తవమునకు ఏ భౌతిక దేహమును పట్లను ఆకర్షితులు కారు. ఆ విధముగా వారు నిత్య జీవన స్థితి ఎందు దివ్యులుగాను సంతుష్టులుగాను నిలిచి ఉందరు. 24వ శ్లోకం. హరే కృష్ణ బుద్ధి. థ్యాంక్ యూ ప్రభుజా. హరే కృష్ణ ప్రభుజా. 24వ శ్లోకం. స్వచ్ఛంద మృత్యు సిద్ధిని బడసిన యోగి విధమును కాలిమడమచే నిరోధించి విదప ఆత్మను హృదయము నుండి వక్షస్థలమునకు కంఠమునకు చివరకు శిరోభాగమునకు తీసుకుని బెడలును బ్రహ్మరంధ్రస్థితుడై అతడు విదప తన దేహమును త్యజించి ఆత్మను గమ్యస్థానమునకు తీసుకుని పోవును. భాష్యము, స్వచ్ఛంద మృత్యు అన్మనడి ఈ యోగైశ్వర్యమును భీష్మదేవుడు కురుక్షేత్ర యుద్ధ అనంతరము అద్భుతముగా ప్రదర్శించి ఉండును. శ్రీల శ్రీధర స్వామి అభిప్రాయమును అనుసరించి ఈ శ్లోకమునందు వాడబడిన బ్రహ్మ అను పదము ఉపలక్షణమునకు నానావిధములకు భావనలను సూచించుటకు వాడబడి సాధారణ పదము ఉపమానము. ఇచట బ్రహ్మ అను పదము యోగిచే ఎంచుకోబడిన ఒక ప్రత్యేకమగు గమ్యస్థానమును అనగా ఆధ్యాత్మిక జగత్తును నిరాకార బ్రహ్మ జ్యోతిని లేదా అతని మనస్సును ఆకర్షించిన అన్య గమ్యము సూచించును. 25వ శ్లోకం. 25వ శ్లోకం. దేవతోద్యాన సుఖమును అనుభవింపగోరెడి యోగి నా యందు స్థితమైనట్టి విశుద్ధ గుణమును ధ్యానింపవలను. అంతటా సత్వగుణమున నుండి ఉత్పన్నులైనట్టి సురవనితలు విమానములలో అతని చెంతకు చేరుదురు. 26వ శ్లోకం. నా యందు శ్రద్ధ కలిగిన యోగి తన మనస్సును నాయందే లగ్నమునర్చి నా ప్రయోజనము సర్వదా నెరవేరునని ఎరిగిన వాడై తాను సంకల్పించిన విధానము చే తన ప్రయోజనమును ఎల్లప్పుడూ సాధించగలడు. భాష్యము, యథా సంకల్ప సంసిద్ధి అనిడి యోగ సిద్ధి ద్వారా మనుషుడు అశుభ సమయంలో యత్నించినను తన లక్ష్యమును సాధించగలుగునని ఈ శ్లోకందలి యదా ఎల్లప్పుడైనా అను పదము సూచించును. శ్రీకృష్ణ భగవానుడు సత్య సంకల్పుడని తన కోరిక ఉద్దేశము ప్రయోజనము లేదా నిర్ణయము సదా సర్వదా నెరవేర్చునట్టివాడు అని పిలవబడును. ఏ సమయమునందైనను ఏ ప్రదేశమునందైనను నిర్వహింపగలిగడి అమోఘమగు భక్తి యోగము ద్వారా శ్రీకృష్ణ భగవానునితో సంబంధమును పునరుద్ధరించుకొనుటకు మనుజుడు దృఢ సంకల్పము చేసుకునవలనని శ్రీల భక్త సిద్ధాంత సరస్వతి ఠాకురులు పేర్కొనిరి. శ్రీకృష్ణుని పొందుటకై సరియైన నిర్దేశము నొసగుటకు పలు గ్రంథములు ఉన్నవి. వారిలో కొన్ని ఇట్లున్నవి. శ్రీల జీవ గోస్వామి వారి సంకల్ప కల్పవృక్షము, శ్రీల కృష్ణదాస కవిరాజ గోస్వామి వారి శ్రీ గోవింద లీలామృతము, శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూరుల వారి శ్రీకృష్ణ భావనామృతము మరియు సంకల్ప కల్ప ద్రుమము, శ్రీల భక్తి వినోద ఠాకూరుల వారి శ్రీ గౌరాంగ స్మరణ మంగళ
నవీన కాలమన కృష్ణ కృపామూర్తి శ్రీ శ్రీల ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదులు దాదాపు 60 ఆధ్యాత్మిక గ్రంథములను మనకొసగిరి. అవి మనము మనను బాధ భగవద్ధామ పదమున స్థిరముగా నెలకొల్పగలవు. మన సంకల్పము ఆచరణ యోగ్యముగానే ఉండవలను, కానీ వ్యర్థముగా ఉండకూడదు. భగవద్ధామమునకు విడలుట ద్వారా జీవిత సమస్యలన్నిటికీ శాశ్వత పరిష్కారము చేకూర్చుటకు మనము నిర్ణయించుకునవలను. 27వ శ్లోకం. ఓకే, హరే కృష్ణ. లక్ష్మీమాత ఉన్నారమ్మా, చంద్రమౌళి ప్రభు, సుబ్బలక్ష్మి మాతాజీ. చదువుతాను ప్రభుజీ. 27వ శ్లోకము. నన్ను చక్కగా ధ్యానించువాడు పరమ శాసకుడును, పరమ నియామకుడను అగు నా స్వభావమును పొందగలడు. నా ఆజ్ఞ వలనే అతని ఆజ్ఞ దేనిచేతను భంగపడదు. భాష్యము. భగవంతుని ఆజ్ఞ చేతనే సమస్త సృష్టి నడుచుచున్నది. ఇది భగవద్గీత 9.10 అందు ఇట్లు చెప్పబడినది. ఓ కౌంతేయ, నా శక్తులలో ఒకటైన భౌతిక ప్రకృతి నా అధ్యక్షతన ప్రవర్తించుచు స్థావరజంగమములను సృష్టించుచున్నది. దాని నియమము ననుసరించియే ఈ జగత్తు మరలా మరలా సృష్టింపబడుచు లయము నొందుచున్నది. అట్లే శ్రీ చైతన్య మహాప్రభువు ప్రపంచ జనులందరూ కృష్ణ భక్తిని చేపట్టవలనని ఆజ్ఞాపించి యుండిరు. కనుక శ్రద్ధావంతులకు భక్తులందరూ మహాప్రభువు ఆదేశమును ప్రపంచమంతటను ప్రచారం చేయవలసి ఉన్నది. ఆ రీతిగా వారు ఆ ప్రతిహతమైన ఆజ్ఞలను వసగడి భగవంతుని యోగసిద్ధిలో పాలు పంచుకొనగలరు. 28వ శ్లోకము. నా యడ భక్తిచే తన అస్తిత్వమును పవిత్రమనర్చుకొనిన యోగి జ్ఞాన విధిని చక్కగా నెరిగినవాడే భూత భవిష్యత్ వర్తమానముల జ్ఞానమును పొందును. అందువలన అతడు తన యొక్క ఇతరుల యొక్క జన్మ మృత్యువుల వివరములను చక్కగా చూడగలడు. 8 ప్రధాన సిద్ధులను, 10 గౌణ సిద్ధులను వివరించిన విదప భగవానుడు ఇప్పుడు 5 తుచ్చ యోగ సిద్ధులను వివరించుచున్నాడు. 29వ శ్లోకము. జలచరముల దేహములు జలముచే గాయపడినట్లు నా యందలి భక్తిచే శాంతచిత్తుడైన వాడు యోగమునందు పూర్ణ వికాసమును పొందినవాడునకు యోగి దేహము అగ్ని, సూర్యుడు, జలము, విషము మున్నగు వానిచే నాశము చెందదు. భాష్యము. సముద్రమునందు వసించడు జీవులు జలముచే ఎన్నడనూ గాయపడవు. పైగా జలములో అవి జీవితమును ఆనందముగా గడుపుచుండును. అట్లే యోగయుక్తులలో నిపుణుడైన వానికి ఆయుధము, అగ్ని, విషము మున్నగు వాటి దాడిని కాచుకొనటం ఒక క్రీడ వంటిది. భక్త ప్రహ్లాదుని తండ్రి వీటన్నింటితో అతనిపై దాడి చేసి ఉండెను, కానీ పరిపూర్ణమగు కృష్ణ భక్తి కారణమున ప్రహ్లాదుడు గాయపడలేదు. యోగ సిద్ధులను అనంత పరిమాణములో కలిగి ఉన్నవాడే యోగేశ్వరుడని పిలువబడి శ్రీకృష్ణుని కరుణపైననే విశుద్ధ భక్తులు పూర్తిగా ఆధారపడి ఉందరు. ఆ దేవదేవునితోనే నిరంతరము జతకూడి ఉన్న కారణమున భక్తులు తమ యజమాని రక్షకుడునైన వానిచంత అది వరకే అనంత పరిమాణములో ఉన్నట్టి శక్తులను ప్రత్యేకముగా తాము పొందవలసిన అవసరం లేదని భావింతురు. మనుషుడు సముద్ర మధ్యమున పడినచో వెంటనే మునిగిపోవు, కానీ చేప అవే అలలలో క్రీడించుచు సుఖానుభూతిని పొందుచుండును. అట్లే బద్ధజీవులు సంసార సాగరమున పడి తమ పాపమునందు మునిగిపోవచ్చుండవచ్చు, కానీ భక్తులు ఈ జగత్తును భగవత్ శక్తిగా గుర్తించి దేవదేవుడకు శ్రీకృష్ణుని ప్రేమభక్తితో పూర్తిగా నెలకొనిన వారే జగత్తునందు ఆనంద లీలానుభూతిని పొందుచుందురు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. 30 శ్లోకం చదవనమ్మా. చదవండి అక్క. శ్రీవత్సముతోను వివిధాయుధములతోను విభూషితమైనవి ధ్వజములు, ఆతపత్రములు, చామరముల వంటి రాజోచిత వస్తు సామగ్రితో కూడినవి అవు నా వైభవోపేతమగు అవతారములను ధ్యానించుటచే నా భక్తుడు పరాజితుడవును. హాస్యము. భగవానుని విభూతి పూర్ణ అవతారముల యొక్క రాజోచిత సామగ్రి అతని సర్వశక్తిమత్వమును సూచించును. భగవానుని శక్తిపూర్ణములు
రాజలక్షణయుతములు అయిన అవతారములను ధ్యానించుచు భక్తులు అజేయులగుదురు. కృష్ణ కర్ణామృతమునందలి 107వ శ్లోకమున బిల్వమంగళ ఠాకూరులు ఇట్లు పలికిరి. భక్తి స్వయస్థిత స్థిరతరా భగవన్ యది స్యాత్ దైవేన నః ఫలతి దివ్య కిశోరమూర్తిః ముక్తిః స్వయం ముకుళితాంజలిః సేవతే స్మాన్ ధర్మార్థకామగతయః సమయ ప్రతీక్షాః. దేవా, నీ ఎడ మేము అకుంఠితమగు భక్తిని పొందినచో సహజముగానే నీ దివ్య కిశోర రూపము మాకు ప్రకటమగును. ఆ విధముగా ముక్తికాంత స్వయముగా ముకుళిత హస్తయై మమ్ము సేవించుటకు వేచియుండగలదు. ధర్మము కామము అర్థము మమ్ము సేవించుటకు ఓపికగా ఎదురు చూడగలవు. 31వ శ్లోకము. యోగము ద్వారా నన్ను ఉపాసించడి విద్వాంసుడగు యోగి నేను వర్ణించినట్టి యోగసిద్ధులను అన్ని విధముల సులభముగా పొందగలడు. భాష్యము. ప్రతి భక్తుడు తాను ఏ యోగసిద్ధికి పాత్రుడో దానిని పొందునని యోగధారణయా అను పదము సూచించును. ఈ విధముగా భగవానుడు యోగసిద్ధులను గురించిన చర్చను ముగించుచున్నాడు. 32వ శ్లోకము. ఇంద్రియములను శ్వాసను మనస్సును జయించిన వాడు ఆత్మ నిగ్రహము కలిగిన వాడు సర్వదా నాధ్యానమందే లగ్నమై ఉండువాడునగు యోగికి ఎటువంటి యోగసిద్ధి దుర్లభమగును. భాష్యము. శ్రీల శ్రీధర స్వామి దీనిని ఇట్లు వ్యాఖ్యానించిరి. నానా రకములైన పద్ధతులను సాధన చేయనవసరము లేదని శ్రీకృష్ణ భగవానుడు ఇచట తెలుపుచున్నాడు. ఏలయన పైన పేర్కొనబడిన పద్ధతులలో ఒక్కదానిని సంపూర్ణముగా నిర్వహించుట చేతను మనుజుడు ఇంద్రియములను నిగ్రహించినవాడు ఆ దేవదేవుని యందు సమాహితుడునై సకల సిద్ధులను బడయగలడు. భౌతిక ఉపాధిరహితమైనట్టి భగవాను దివ్యరూపమునే యోగి తప్పక ధ్యానించవలనని శ్రీల జీవ స్వామి పేర్కొనిది. యోగమునందు పురోగమించుట యొక్క సారాంశమిదియే. ఆ విధముగా యోగి దేవదేవుని దేహము నుండి సకల సిద్ధులను అతి సులభముగా పొందగలడు. హరే కృష్ణ. థాంక్యూ అక్క. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. 33వ శ్లోకం. మనుజుడు దేని ద్వారానైతే నేరుగా నా నుండి జీవన పూర్ణత్వమును సాధించినో అట్టి పరమయోగమును సాధన చేయువానికి నేను పేర్కొనిన యోగసిద్ధులు వాస్తవమునకు అడ్డంకులనియు వృధాకాల వ్యయమనియు భక్తి యోగ నిపుణులు చెప్పుదురు. భాష్యము. ఏది వృధాకాల వ్యయమో దానిని విడిచిపెట్టుట సామాన్య ప్రతిభ కనుక యోగసిద్ధుల కొరకు మనుజుడు భగవంతుని ప్రార్థించరాదు. నిష్కాముడగు విశుద్ధ భక్తునికి సాయుజ్యముక్తి అయినను జీవితంలో అనవసరమైన కల్లోలమే. అయినచో సాయుజ్యముక్తితో పోల్చదగినట్టి లౌకిక సిద్ధులను గురించి వేరుగా చెప్పవలసింది ఏమున్నది? పరిపక్వత లేనివాడు అనుభవం లేనివాడునైన వ్యక్తికి అట్టి సిద్ధులు అద్భుతముగా కనపడవచ్చును. కానీ భగవంతుని ఎరిగినట్టి విద్వాంసునకు అవి ఎంత మాత్రము మనసులో నాటుకొనవు. కేవలము శ్రీకృష్ణుని పొందుట ద్వారా మనుజుడు అనంత యోగ సిద్ధి సాగరమును నిలవగలడు. కనుక అతడు ప్రత్యేకముగా యోగసిద్ధులకై యత్నించుటలో విలువైన కాలమును వ్యర్థపరపరాదు. 34వ శ్లోకం. ఉత్తమ జన్మము ఔషధులు తపస్సు మంత్రములు ఉన్న వాటిచే లభ్యమయ్యే యోగసిద్ధులు నా ఎడ భక్తి యోగము చేత సాధింపబడును. నిజముగా మనుజుడు అన్యోపాయం చేత వాస్తవమైన యోగసిద్ధిని సాధింపజాలడు. భాష్యము. దేవతా జన్మముచే జీవుడు సహజముగానే పలు యోగ సిద్ధులను పొందగలడు. సిద్ధలోకమును జన్మించుడుచే అప్రయత్నముగా అతడు అస్త ప్రధాన సిద్ధులను బడేయగలడు. అట్లే చేపగా జన్మించుడుచే జీవుడు జలమునకు అభేంచుడుగును. పక్షిగా జన్మించుడుచే అతడు ఎగిరే సిద్ధిని పొందగలడు. భూత జన్మముచే అంతర్ధాన సిద్ధిని ఇతరుల దేహమును ప్రవేశించే సిద్ధిని అతడు పొందగలడు. జన్మము ఔషధులు తపస్సు మంత్రములచే యోగ సిద్ధులను పొందవచ్చునని పతంజలి ముని పలికెను. అయినను అట్టి సిద్ధులు తుట్టతుదుకు వృధాకాల వ్యయమనియు
వాస్తవమైన యోగ పరిపూర్ణత అయినట్టి కృష్ణభక్తి భావనను సాధించడంలో అంతరాయం లేనని భగవానుడు పలికాడు. భక్తి యోగ విధానమును చదించి కృష్ణేతరమైన ధ్యాన లక్షణములకే అన్వేషించేవారు నిక్కముగా బుద్ధిహీనుడే అయి ఉందరు. యోగులమని చెప్పుకునను స్వీయేంద్రియ తృప్తికి యత్నించేవారు నిక్కముగా కుయోగులు లేదా భోగి యోగులు అనబడుదురు. తాము అల్పేంద్రియములను కలిగి ఉండగా భగవానుడు పూర్ణేంద్రియమును కలిగి ఉన్నాడని కానీ భగవానుని పూర్ణేంద్రియమును సంతుష్టపరచుటకే వాస్తవముగా యోగము ఉద్దేశించబడినదని కానీ కుయోగులు ఎరుగుజాలరు. కనుక యోగ సిద్ధిలో నామమాత్ర సుఖమును బడే కోరి శ్రీకృష్ణ పాదార విందములను త్యజించిన వారు నిస్సందేహముగా తమ యత్నములో భంగపడుతారు. దేవదేవుని యందు ఏకాంత ధ్యానము చే మనుషుడు యోగగతిని అనగా చరమ యోగ లక్ష్యమును సాధించగలడు. శ్రీకృష్ణుని లోకమున వసించుట అచ్చట ఆధ్యాత్మిక విభూతులను అనుభవించటే చరమ యోగ లక్ష్యము. హరే కృష్ణ. లాస్ట్ రెండు నెక్స్ట్ ఇంకా చదువుతారు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ధన్వత్ ప్రణవ్. 35వ శ్లోకం. ప్రియమైన ఉద్ధవ, యోగమునకు సాంఖ్యమునకు ధర్మమునకు బ్రహ్మవాదులకు నేనే కారణమును రక్షకుడును మరియు యోగ సిద్ధులకు ప్రభువును అయి ఉన్నాను. భాష్యం. శ్రీల శ్రీధర స్వామి అభిప్రాయమును అనుసరించి ఇచ్చటి యోగ అను పదము లౌకిక జీవన విముక్తిని సూచించును. సాంఖ్య అను పదము మోక్ష ప్రాప్తిని సూచించును. ఈ విధముగా శ్రీకృష్ణ భగవానుడు కేవలము లౌకిక యోగ సిద్ధులకే గాక మహోన్నతముకు మోక్ష సిద్ధులకు కూడా పతి అయి ఉన్నాడు. పుణ్య కార్యాచరణచే మనుజుడు మోక్షములకు దారితీసిన సాంఖ్యమును అనగా జ్ఞానమును బడయవచ్చును. అట్టి కార్యములకు దానితో పాటు సాధారణ జనులకు ధర్మబోధ కావించడు వేద బోధకులకు కూడా శ్రీకృష్ణ భగవానుడు హేతువు రక్షకుడు ప్రభువు అయి ఉన్నాడు. పలు రీతుల్లో శ్రీకృష్ణుడే ప్రతి జీవునికి నిజమైన ధ్యాన లక్ష్యము పూజా లక్ష్యము అయి ఉన్నాడు. శ్రీకృష్ణుడే తన శక్తి విస్తారము ద్వారా సమస్తమై ఉన్నాడు. కృష్ణభక్తి భావనమని పిలువబడి ఈ సరళమైన అవగాహనయే యోగ విధానము యొక్క పరమ పూర్ణత్వము. 36. ఒకే భౌతిక తత్వములు సకల భౌతిక దేహముల యొక్క అంతర్బాహ్యములలో నెలకొని ఉన్నట్లు నేను దేని చేతను కప్పబడను. నేను సమస్తమందు పరమాత్మునిగను సమస్తమునకు బయట నా సర్వవ్యాపక రూపముతోనూ ఉన్నాను. భాష్యం. సకల యోగులకు తత్వవేత్తలకు శ్రీకృష్ణ భగవానుడే సంపూర్ణ ధ్యాన ఆధారమై ఉన్నాడు. ఇచ్చట భగవానుడు తన పరిపూర్ణ స్థితిని స్పష్టపరుచుచున్నాడు. భగవానుడు సమస్తము నందున్నాడు కనుక అతడు ముక్కలుగా విభజింపబడినాడని ఎవరైని తలచవచ్చును. కాని పరతత్వముకు దేవదేవుని పరమ అస్తిత్వమునకు ఏదియును అంతరాయమును గాని కలతను గాని లేదా అతిక్రమణ గాని కలిగించనదని అనావృత అను పదము ఇచ్చట సూచించుచున్నది. భౌతిక తత్వముల అంతర్బాహ్య అస్తిత్వములకు వాస్తవమైన అంతరము లేదు. అట్లే దేవదేవుడు సర్వవ్యాపి సమస్తమునకు చరమ పూర్ణత్వము అయి ఉన్నాడు. శ్రీమద్ భాగవతమునందలి శ్రీకృష్ణుడి యోగ సిద్ధులను వర్ణించుట అని ఏకాదశ స్కందములోని 15వ అధ్యాయమును కృష్ణ కృపామూర్తి శ్రీ శ్రీల ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి వినమ్ర శిష్య ప్రణీతముగు భాష్యం సమాప్తం. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. థ్యాంక్ యూ మాతాజీ. థ్యాంక్ యూ ప్రభుజీ. ఇంచు మించు మన అష్టాంగ యోగ చాప్టర్ లాంటి చాప్టర్ వేసుకెళ్ళి రైట్ 16 అధ్యాయం కెళ్ళిపోదామా. భగవద్ విభూతి శారదా మాతాజీ ఉన్నారమ్మా. ప్రభాకర్ శ్రేష్ఠ ప్రభు చదువుతారా ప్రభు? హరే కృష్ణ. ప్రభాకర్ ప్రభు లేరు ఆయన చూసాను. రామలక్ష్మి మాతాజీ ఉన్నానండి. చదువుతారామా? ఎన్నోదండి? 16 అధ్యాయం అమ్మా. స్టార్ట్ చేయాలి. పేజ్ నంబర్ 99 స్టార్టింగ్ చేయాలి. ఎంతండి? 99వ పేజ్ స్టార్టింగ్ నుంచి చదవాలమ్మ. మనకు అక్కడ ఇక్కడ భగవద్ విభూతిలే. హరే కృష్ణ. భగవద్విభూతి
దేవదేవులకు శ్రీకృష్ణుడు జ్ఞానవీర ప్రభావాది విశేష శక్తుల రూపంలో తన ప్రకట విభూతులను ఈ అధ్యాయమును వర్ణించును. భగవంతుడు సకల తీర్థములకు చరమాశ్రమయమునగు శ్రీకృష్ణుని శ్రీ ఉద్ధవుడు ఇట్లు సృష్టించెను. భగవంతుడు అత్యంత రహితుడు, జీవులందరి ఉత్పత్తి పోషణము వినాశనమునకు అతడే కారణము. అతడే సకల జీవులకు పరమాత్ముడు. సకల జీవుల యందు గూఢంగా నున్నవాడే అతడు సమస్తమును గాంచుచుండును. ఇంకొక ప్రక్క బద్ధ జీవులు అతన్ని మాయచే భ్రమితులై అతనిని చూడజాలకుందురు. శ్రీకృష్ణ భగవాను ఈ రీతిగా సృష్టించిన పిమ్మట ఈ శ్రీ ఉద్ధవుడు స్వర్గమాచ్య నరకంలోను సకల దిక్కుల యందును భగవద్విభూతులను తెలుసుకొనవలెనన్నది తన కోరికను వెల్లడించెను. అప్పుడు దేవదేవుడు ఆ విభూతులన్నింటినీ వర్ణించెను. పిదప అతడు తేజస్సు, సౌందర్యము, యశస్సు, ఐశ్వర్యము, లజ్జ, దానము, మనోహరత్వము, సౌభాగ్యము, వీరత్వము, తితీక్ష జ్ఞానము మున్నగు ప్రకటములు కేవలము తన నుండి విస్తరించినవే అని పలికెను. ఈ భావనలన్నీయును ఆకాశ పుష్పము వల్ల కేవలము కల్పనలో నెలకొని ఉందడి రెండు ఆలోచనల మానసిక చేర్పు ఫలములై ఉన్నవి. భౌతిక విభూతులు యథార్థములు కావు, కనుక మనుజుడు వాటిని అతిగా తలంపరాదు. భగవంతును విశుద్ధ భక్తులు బుద్ధి ఉపయోగించి తమ వాక్కును మనస్సును ప్రాణమును చక్కగా నియంత్రించి ఆ విధంగా కృష్ణ భక్తి భావనలో తమ అస్తిత్వమును పూర్ణ పరిపూర్ణమునచ్చు కొనుదరు. ఒకటి, శ్రీ ఉద్ధవుడు పలికెను, దేవా నీవు అత్యంత రహితుడవు, సాక్షాత్తుగా పరబ్రహ్మము, దేని చేతను పరిమితము కానివాడవు అయి ఉన్నావు. సమస్తమునకు నీవే రక్షకుడవు, పోషకుడవు, సృష్టిలయకారకుడవు. భాష్యము, అన్నింటికన్నాను ఘనమైన వాడు సమస్తమునకు కారణుడని బ్రహ్మ అను పదమునకు అర్థము. భగవంతునిగా పరతత్వం నందు అత్యున్నత తత్వము అనంతమగు ఆధ్యాత్మిక విభూతులకు ఆశ్రయము అయిన కారణమున శ్రీకృష్ణుడు ఉద్ధవుడు ఇచ్చట పరమం లేదా పరబ్రహ్మ అని సంబోధించినాడు. సాధారణ జీవులకు భిన్నముగా భగవద్విభూతులు ఎన్నడూ కాలముచ పరిమితము కావు. ఈ విధముగా భగవంతుడు అనాద్యం అత్యంతములు లేనివాడు, అపావృత్తం సమానోన్నతుల శక్తులు దేని చేతను అడ్డగింపబడిని వాడు అయి ఉన్నాడు. భౌతిక జగత్ ఐశ్వర్యము కూడా భగవంతుని అందే ఆధారితమై ఉన్నది. కేవలము అతడు ఒక్కడే భౌతిక జగత్తును రక్షించగలడు, పోషించగలడు, సృష్టించగలడు, సృష్టించగలడు, లయింపజేయగలడు. పరతత్వముగా భగవాను స్థితిని గురించిన తన ఎరుకను నిర్మలయొనర్చుకునుటకు శ్రీ ఉద్ధవుడు ఆ దేవదేవుని ఆధ్యాత్మిక భౌతిక విభూతులను గురించి ప్రశ్నించుచున్నాడు. భౌతిక జగత్తు యొక్క చరమ సృష్టికరమైన విష్ణువైనను భౌతిక విభూతులను గురించి ప్రశ్నించుచున్నాడు. భౌతిక జగత్తు యొక్క చర్మ సృష్టికర్తవైనను విష్ణువైనను శ్రీకృష్ణుని విస్తారమే అయ్యి ఉన్నాడు. ఆ విధంగా శ్రీ ఉద్ధవుడు తన అంతరంగ మిత్రుని అద్వితీయ స్థితిని పూర్తిగా ఎరుగోరుచున్నాడు. హరే కృష్ణ ప్రభుజీ, నేను చదువుతున్నానండి. చదవండి ప్రభు, రెండో పారాగ్రాఫ్. రెండో శ్లోకం. హరే కృష్ణ ప్రభుజీ, రెండో అండి. రెండో చదవండి. దేవా, సమస్తము ఉన్నత న్యూన సృష్టిలందు నీ ఉన్నావని ఎరుగగలుగుటకు పాపులకు కఠినమైనను వేదసారము నెరిగిన బ్రాహ్మణు నిన్ను యథార్థముగా ఆరాధించురు. భాష్యము, సాధు పురుషుల ఆచరణను కూడా నిదర్శనముగా తీసుకునవలసి ఉండును. కనుక అజ్ఞానులు పాపులు నైన వారు భగవాన్ని సర్వవ్యాపక తత్వమున ముందు మోహితులైనను పవిత్రుడు మోహితులైనను పవిత్రుడు నిర్మల చేతసులను నైనను అతని యథార్థ రూపమున ఆరాధించునని ఇది చెప్పబడినది. ఈ అధ్యాయం నందు శ్రీ ఉద్ధవుడు భగవద్విభూతులను గురించి విచారణ కావించను. ఇచడ ఉచ్చావ చేషు భూతేషు ఉచ్చ నీచ
సృష్టిలయందు అను పద సముదాయములు భౌతిక జగత్తులో ప్రకటమై ఉండడి భాష్య భగవద్విభూతులనే స్పష్టముగా సూచించింది. సాధువులకు బ్రాహ్మణులు లేదా వైష్ణవులు సమస్తమునందు శ్రీకృష్ణుని ఆరాధించినను భగవంతుని దృష్టిలో వైవిధ్యము గుర్తింతురు. ఉదాహరణకు శ్రీ విగ్రహారాధనలో భక్తులు భగవాన్ని దివ్య రూపము అలంకరించుట చక్కని పల పుష్పములను ఆభరణము ఎంచుకొనుచుందరు. అట్లే భగవాను ప్రతి బద్ధజీవుని హృదయము ఉన్నప్పటికీ కృష్ణ కథ యందు అనురక్తుడైన బద్ధజీవుని పట్లనే భక్తుడు ఎక్కువగా అవధానము నసుకుచుండెను. భగవంతుడు సర్వత్రా ఉన్నప్పటికీ ఆ దేవదేవుని సేవార్థము భక్తులు ఉచ్చ నీచ సృష్టిలో ఎందు అతని సన్నిధిని గురించి అంతరమును చూపుతురు. మూడు, పరమ ఋషులు నిన్ను భక్తితో ఆరాధించడచే ఎటువంటి సిద్ధులు పొందిదరో చెప్పవలసినదని నిన్ను వారు ఏ రూపములో అర్చించరో కూడా వివరించవలసి ఉన్నది. భాష్యం, శ్రీ ఉద్ధవుడు ఇక్కడ భగవాన్ని ఆధ్యాత్మిక విభూతుల గురించి విచారణ చేయుచున్నాడు. అట్టి ఆధ్యాత్మిక విభూతులు ప్రధానముగా వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు వంటి విష్ణుతత్వం కూడి ఉండును. వివిధ విష్ణుతత్వములను ఆరాధించుటచే మనుషుడు ప్రత్యేకముగు సిద్ధులను పడచుండును. శ్రీ ఉద్ధవుడు దీనిని గురించి ఎరుగకోరుచున్నాడు. హరే కృష్ణ ప్రభుజీ. చదువుతారండి నాలుగవ శ్లోకము. దేవ, సర్వులను పోషించువాడా, నీవు జీవుల యందలి పరమాత్ముడువైనను గూఢముగా నుండువు. ఈ విధముగా నీచే మోహితులే జీవులు నీవు వారిని గాంచుతున్నను నిన్ను గాంచజాలకున్నారు. భాష్యము, సమస్తమునందు దేవదేవుడు పరమాత్మునిగా నెలకొని ఉన్నాడు. అతడు పలు అవతారములలో ప్రకటమవుతును లేదా ఒకప్పుడు అవతారముగా వర్తించుటకు ఒక భక్తునికి శక్త్యావేశము కలిగించుచుండెను. అట్టి భగవద్ రూపములు అభక్తులకు తెలియనే తెలియవు. పరమభోక్తయు శ్రీకృష్ణుడు ఇంద్రియ భోగార్థము తమచే భోగింపబడుటకే వాస్తవముగా ఉద్దేశింపబడినాడని మోహితులకు బద్ధజీవులు తలచుచుందురు. ఏదో లౌకిక వరము కొరకు భగవంతుని ప్రార్థించుచు భగవంతుని సృష్టిని తమ సొంత ఆస్తిగా తలచుచు అభక్తులు ఎన్నడును భగవానుని వాస్తవమైన రూపమును ఎరుగుకుందురు. అందువలన వారు మూర్ఖులు, మోహగ్రస్తులుగానే ఉండిపోయేదరు. భౌతిక జగత్తునందు గల సమస్తము సృష్టి స్థితి లయములకు లోనగుచుండును. ఆ విధముగా పరమాత్ముడే భౌతిక జగత్తునందు అసలైన నియామకుడై ఉన్నాడు. తన స్థితిని స్పష్టపరచుటకు పరమాత్ముడు వివిధ అవతారములలో ప్రకటమైనప్పుడు దురదృష్టవశాత్తు అజ్ఞానులు అతనిని కేవలము ప్రకృతి గుణములచే తయారైన వేరొక సృష్టి అని తలతురు. ఈ శ్లోకములో తెలుపబడినట్లు వాస్తవముగా తమను చూచుతున్నట్టి వాణిని చూడజాలక వారు కేవలము మోహగ్రస్తులుగా మిగిలియుందురు. ఐదవ శ్లోకము. ఓ మహావిభూతి సంపన్నుడా, ధరణిపైన స్వర్గమునందు నరకమునందు నిజముగా అన్ని దిక్కుల యందు ప్రకటమయ్యుండెడి నీ అనంతమగు విభూతులను గురించి నాకు వివరింపుము. సకల తీర్థాశ్రయమగు నీ పాదపద్మములకు నేను నమస్కరించుచున్నాను. భాష్యము, మన విశ్వమునందు ప్రకటమయ్యున్నట్టి భౌతిక ఆధ్యాత్మిక భగవద్విభూతులను గురించి ఉద్ధవుడు ఇచ్చట విచారణ చేయుచున్నాడు. నగరములలో ఉండెడి సామాన్య పశువులు, కీటకములు, మానవుడు సాధించిన వైజ్ఞానిక సాంస్కృతిక సైనిక ప్రగతిని ఎరుగజాలనట్లు విశ్వమునందు ప్రకటమై ఉన్నప్పటికీ ఘనమైన భగవద్విభూతులను మూర్ఖులకు లౌకికులు ఎరుగజాలరు. భగవానుడు అసలు ఏ విధముగా ఏ రూపములలో తన విభూతులను విస్తరించును వెల్లడి చేయవలనని సాధారణ మానవులు ఎరుక కొరకు బుద్ధవుడు భగవంతుని అర్థించుచున్నాడు. ఇదివరకే వివరింపబడినట్లు భగవానుడు సమస్తం యొక్క లేదా విభూతి పూర్ణమైన రూపమైనను చుట్టదుదకు స్వయముగా భగవంతుని అందే ఆధారపడి ఉండును. హరే కృష్ణ. హరే కృష్ణ.
ఆరో శ్లోకం. భగవానుడు పలికెను. ప్రశ్నల నడుగు వారిలో శ్రేష్ఠుడా, శత్రువులతో పోరాడగోరి ఉన్నవాడే అర్జునుడు కురుక్షేత్ర రణరంగమున ఇప్పుడు నీవు అడిగినట్టు ప్రశ్ననే నన్నడిగి ఉండెను. భాష్యము. తన ఇరువురు మిత్రులకు అర్జునుడు, ఉద్ధవుడు తన విభూతులను గురించిన ఒకే ప్రశ్నను అడుగుట పట్ల శ్రీకృష్ణుడు ప్రసన్నుడైను. తన ప్రియమిత్రులిరువురును ఇరువురు సరిగ్గా అదే ప్రశ్నను అడుగుట అత్యద్భుతమని భగవానుడు భావించను. 7వ శ్లోకము. బంధువద అత్యంత హేయమైనదని, అధర్మ కార్యమని, కేవలము రాజ్యకాంక్షతో కూడినదని కురుక్షేత్ర రణరంగమున అర్జునుడు తలచెను. అందువలన అతడు, నేను బంధువులను చంపిన వాడను కాగలను, వారు నశించిపోవుదురు అని తలచుచూ యుద్ధ నివృత్తుడయ్యను. ఆ విధముగా అతడు లౌకిక చిత్తముతో దుఃఖితుడయ్యను. భాష్యము. శ్రీ అర్జునుడు ఏ పరిస్థితులలో ప్రశ్నలను అడిగనో ఉద్ధవునకు శ్రీకృష్ణ భగవానుడు చుచున్నాడు. 8వ శ్లోకము. ఓ పురుష వ్యాఘ్రమా, ఆ సమయమున నేను యుక్తముగా అర్జునునకు జ్ఞానబోధ చేసి తిని ఆ విధముగా అతడు ఇప్పుడు నీవు అడిగినది రీతిగానే యుద్ధరంగమున నన్ను ప్రశ్నలు అడిగి ఉండెను. 9వ శ్లోకము. ఉద్ధవ, సకల జీవులకు నేను పరమాత్ముడను, కనుక సహజముగానే నేను వారి హితైషిని, పరమ నియామకుడను అయి ఉన్నాను. సకల జీవుల యొక్క సృష్టికర్త, పోషకుడు, లయకారునిగా నేను వారికి అభిన్నుడనై ఉన్నాను. దేవదేవుడు తన విభూతులతో దగ్గర దూర సంబంధములు కలిగి ఉండునని శీల శ్రీధర స్వామి పేర్కొనిరి. అనగా భగవానుడు జీవులందరకు అభిన్నుడై ఉన్నాడు, వారందరూ అతని నుండియే ఉద్భవింతురు, కనుక అతనికే చెందిన వారే ఇందురు. భగవద్గీత యందలి దశమాధ్యాయములో భగవానుడు అర్జునకు ఇటువంటి వివరణమునే అహమాత్మ అను పదములతో వసగయుండెను. భగవానుడు తన బాహ్య లేదా భౌతిక విభూతులను వివరించినప్పటికీ అతని స్థితి మాత్రము సర్వదా దివ్యము, అభౌతికము అయి ఉండెను. దేహమునందున్న జీవుడు దేహమునకు నొసగినట్లు తన పరమశక్తిచే భగవానుడు సకల విశ్వభూతులకు ప్రాణము నొసగుచుండెను. 10వ శ్లోకము. హరే కృష్ణ. ముందుకెళ్దా. హరే కృష్ణ. ఇన్ని చదువుతారు పిన్ని? చదువుతున్నాను నాన్న. హరే కృష్ణ. 10వ శ్లోకం. ప్రగతిని కోరువారు చర్మలక్ష్యమును నేను నియంత్రించు వారిలో నేను కాలముని, ప్రగతి ప్రకృతి గుణములలో సౌమ్యమును, ధర్మాత్ములలో సహజ గుణమును నేనే అయి ఉన్నాను. 11. గుణయుతములైన వాటిలో నేను ప్రధాన సూత్రతత్వమును, మహత్తరమైన వాటిలో నేను సంపూర్ణ భౌతిక సృష్టిని అయి ఉన్నాను. సూక్ష్మమైన వాటిలో నేను ఆత్మను, దుర్జయమైన వాటిలో నేను మనస్సును అయి ఉన్నాను. 12. వేదములలో నేను వాటి ఆది బోధకుడను బ్రహ్మను, అన్ని మంత్రములలో ప్రణవమును, అక్షరములలో ఆకారమును, పవిత్ర చంద్రస్సులలో గాయత్రి మంత్రమును అయి ఉన్నాను. 13. నేను దేవతలలో ఇంద్రుడును, వసువులలో అగ్నిదేవుడును, అదితి తనయుల్లో విష్ణువును, రుద్రుల్లో శివుడును అయి ఉన్నాను. భాష్యము. విష్ణు భగవానుడు అదితి తనయులలో వామదేవునిగా ఆవిర్భవించెను. 14. నేను బ్రహ్మర్షుల్లో భృగుమునిని, రాజర్షుల్లో మునుమును, దేవర్షుల్లో నారదును, గోవులలో కామధేనుమును అయి ఉన్నాను. 15. నేను సిద్ధ పురుషుల్లో కపిల భగవాను, పక్షులలో గరుత్మంతుడును, ప్రజాపతుల్లో దక్షుడును, పితృదేవతల్లో అర్యుముడను అయి ఉన్నాను. 16. ఉద్ధవ, దిక్కితనయుల్లో నన్ను సాధువైన అసురేశ్వరుడు ప్రహ్లాదునిగా ఇరుగుము. నక్షత్రములు, ఔషధులలో నేను వాటి ప్రభువగు చంద్రుడును, యక్షరాక్షసులలో నేను కుబేరుడును. 17. నేను గజరాజుల్లో ఐరావతమును, జలచరములలో
సముద్ర ప్రభువగు వరుణుడును అయి ఉన్నాను. తపింపజేయునివి ప్రకాశింపజేయునివి అగు వాటిలో సూర్యుడును, నరులలో నేను రాజును, రాజును నేనే. భాష్యం: ఈ విషయమును ఈ విశ్వమునందుకు శ్రీకృష్ణుడు అన్ని వర్గములందు ప్రభువుగా లేదా పరమోత్కృష్టునిగా ప్రాతినిధ్యమును కలిగించట అత్యంత ప్రధానమైన విషయము. ఎవ్వడును కృష్ణుని అంతగా పరమ శాసనుడు శాసకుడు పరిపూర్ణకుడు కాడు. అట్లే అతని మహిమలను ఎవ్వడును ఎన్నజాలడు. కనుక నిస్సందేహముగా శ్రీకృష్ణుడు దేవదేవుడే అయి ఉన్నాడు. హరే కృష్ణ. హరే కృష్ణ. థ్యాంక్ యూ. జగదమ్మ మాతాజీ ఉన్నారమ్మా? కంప్లీట్ 10th చాప్టర్ విభూతి. కంప్లీట్ 10th చాప్టర్. అవునమ్మా, కంప్లీట్ 10th చాప్టర్. 18వ శ్లోకము. నేను అశ్వములలో ఉచ్చైశ్రవమును ధాతువులలో బంగారమును, అణుచువారు దండించువారిలో యమరాజును, సర్పములలో వాసుకుని అయ్యున్నాను. 19. పాప్రహితుడగు ఉద్ధవ, నాగేంద్రులలో నేను అనంత దేవుడిని, 15 కొమ్ములు కారులు కలిగిన పశువులలో సింహము, ఆశ్రమములలో 4వదగు సన్యాసాశ్రమమును నేనే, అన్నములలో మొదటిదగు బ్రాహ్మణ వర్ణమును నేనే. 20. తీర్థములలో ప్రవహించు వాటిలోనూ నేను గంగా నదిని, జలాశయములలో సముద్రమును, ఆయుధములలో ధనస్సును, ధనుర్ధారులలో శివుడిని నేనే. 21. నేను నివాస స్థానములలో మేరుపర్వతమును, దుర్గమ స్థానము సారీ, శివుడు తన ధనస్సును ఉపయోగించి మయదానవ నిర్మితమగు మూడు రాక్షసు పురుగులను బాణములతో పూర్తిగా కప్పివేశాను. 21. నేను నివాస స్థానములలో మేరుపర్వతమును, దుర్గమ స్థానములలో హిమాలయములను, వృక్షములలో అశ్వదవృక్షములను, ఔషధులలో యవధాన్యమును అయి ఉన్నాను. భాష్యం: ఒకసారి ఫలించి పిదప చనిపోయేడి మొక్కలను ఔషధీనాం అను పదము ఇచ్చట సూచించను. వాటిలో మానవ జీవన పోషణము ధాన్యమును వసగడివి కృష్ణుడికి ప్రాతినిధ్యము. ధాన్యము లేకుండా పాల పదార్థములు ఉత్పత్తి చేయట అసాధ్యము. ధాన్యము ఆహుతులుగా వేయకుండగా వైదిక యజ్ఞములను మనుషుడు నిర్వహింపజాలను. అరే కృష్ణ. చదువుతామా 22 నుంచి? చదువుతానమ్మా. హరే కృష్ణ. 22వ శ్లోకం. నేను పురోహితులలో వశిష్టమునిని, వేదజ్ఞులలో బృహస్పతిని, సేనాపతులలో కార్తికేయుడను, ఉన్నత జీవన పద్ధతులలో అగ్రసరులైన వారిలో మహనీయుడు అగు బ్రహ్మను అయి ఉన్నాను. 23వ శ్లోకం. యజ్ఞములలో వేదాధ్యయనము, వ్రతములలో అహింసావ్రతమును, పవిత్రమనర్చు వాటిలో వాయువును, అగ్నిని, సూర్యుడును, జలమును, వాక్కును నేనే. 24వ శ్లోకం. అష్టాంగ యోగ పద్ధతిలో ఏ దశ ఎందైతే ఆత్మ పూర్తిగా మాయా విముక్తమగునో అట్టి చివరి దశ అయిన సమాధిని నేనే. నేను విజయాభిలాషులలో వివేకవంతమైన రాజకీయ మంత్రాంగమును, సర్వ కౌశలములలో ఆత్మను, భౌతిక పదార్థము నుండి వేరుపరచని ఆత్మ విద్యను, కాల్పనిక తత్వవేత్తలలో అనుభూతి వైవిధ్యమును అయి ఉన్నాను. భాష్యము: ఎట్టి విజ్ఞానమైనను ప్రావీణ్యము కలిగిన విచక్షణాశక్తిపై ఆధారపడి ఉండను. ప్రత్యేకమైన అన్యోన్య క్రియాశీలమైన అంశముల యొక్క నిపుణతతో కూడిన నిర్వచనముచే మనుజుడు ఏ రంగమందైనను నిపుణుడు కాగలడు. తుట్టతుదకు మహామేధావి అయిన పురుషుడు ఆత్మను భౌతిక పదార్థము నుండి వేరు కావించి ప్రత్యేకమైన అన్యోన్య క్రియాశీలమైన అంశములుగా ఆత్మ అనాత్మలు రెండింటి యొక్క ధర్మములను వివరించగలడు. అసంఖ్యాకములైన తాత్విక కల్పనల విస్తరణ భౌతిక జగత్తునందలి భిన్నమైన గుణముల వలననే కలుగుచున్నది. సర్వస్య చాహం హృది సన్ని విష్ణు మత్త స్మృతి జ్ఞానం అపోహనం చ అని భగవద్గీత యందు చెప్పబడినది. భగవానుడు ఎల్లరి హృదయమునందు ఉన్నవాడై జీవుని కోరిక యోగ్యతను అనుసరించి
ఒకనొక స్థాయిలో జ్ఞానమును లేదా మరుపును కలుగజేయుచుండెను. ఈ విధముగా స్వయముగా భగవానుడే లౌకిక తాత్విక కల్పనకు ఆధారమై ఉన్నాడు. ఏలయన బద్ధజీవులలో అతడే వ్యతిరేక ఏకాంతర భావనలను కలుగజేయుచుండెను. దేవదేవుడకు శ్రీకృష్ణుని నుండి ప్రత్యక్షముగా వినుట ద్వారానే మనుజుడు పరిపూర్ణ జ్ఞానమును బడయగలడని, భగవంతుని చే తయారు చేయబడిన సృష్టిని తమ కోరికల తెరచాటున అపరిపూర్ణముగా చూచెడి బద్ధులకు తత్వవేత్తల నుండి వినుట ద్వారా అది సాధ్యము కాదని తెలుసుకొనవలను. హరే కృష్ణ. భారతి మాతాజీ చదువుతారమ్మా. హరే కృష్ణ ప్రభుజీ చదువుతున్నాను. 25వ శ్లోకము. స్త్రీలలో స్త్రీలలో సతరూపను పురుషులలో ఆమె భర్తయగు స్వయంభవ మనువును, మునులలో నారాయణ పురుషుని, బ్రహ్మచారులలో సనత్ కుమారుడను నేనే. 26వ శ్లోకము. నేను అన్ని ధర్మములలో సన్యాసమును, అన్ని రకములైన క్షేమములందు అంతరములలోనున్న ఆత్మను గురించిన ఎరుకను, సకల రహస్యములలో తీయని మాటను, మౌనమును, మిథునములలో బ్రహ్మను అయి ఉన్నాను. భాష్యము. అంతరమునందున్న ఆత్మను ఎరిగిన వాడు ఎటువంటి భౌతిక స్థితికి భయపడక ఆ విధముగా సన్యాస జీవనమును స్వీకరించుటకు యోగ్యుడగను. నిక్కముగా భయమే లౌకిక జీవనమునందలి మహాదుఃఖములలో ఒకటి. అందువలన అభయత్వ వరము అత్యంత విలువైనదై శ్రీకృష్ణ భగవానునికి ప్రాతినిధ్యమును వహించును. సాధారణముగు తీయని మాట, మౌనము రెండింటి అందును రహస్య విషయములు వెల్లడి కానే కావు. ఈ విధముగా చతురత, మౌనము రెండును రహస్యమునకు తోడ్పడగలవు. అది అందమైన జంట అయిన స్వయంభవ మనువు. శతరూప బ్రహ్మదేవుని దేహము నుండి ఆవిర్భవించినందున మిథున జంటలలో బ్రహ్మదేవుడు ప్రధానుడు. ఈ ఆవిర్భావము గురించి శ్రీమద్ భాగవతమునందలి తృతీయ స్కందములోని 12వ అధ్యాయములో వివరించబడినది. 27వ శ్లోకము. నేను అప్రమత్తమగు కాలచక్రములో సంవత్సరమును, ఋతువులలో వసంతమును, మాసములలో మార్గశీర్ష మాసమును, నక్షత్రములలో అభిజిత్ నక్షత్రమును అయి ఉన్నాను. 28. యుగములలో సత్యయుగమును, ధీరుల ఋషులలో దేవలుడను మరియు అసితుడను, వేదమును విభజించిన వారిలో కృష్ణద్వైపాయన వ్యాసుడను, కవులలో ఆధ్యాత్మిక జ్ఞానమును ఎరిగిన శుక్రాచార్యుడను నేనే. 29. భగవంతుడనడి పేరుకు అర్హత కలిగిన వారిలో నేను వాసుదేవుడను. ఉద్ధవ, నిజముగా నీవే భక్తులలో నాకు ప్రాతినిధ్యం వహించుచున్నావు. హింపురుషులలో హనుమంతుడను, విద్యాధరులలో సుదర్శనుడను నేనే. భాష్యము. సకల జీవుల సృష్టి లయములను గురించిన పరిపూర్ణమైన జ్ఞానమును కలిగిన వాడు, సర్వజ్ఞత్వమునందు పూర్తిగా స్థిరుడైన వాడు భగవంతునిగా తెలియబడునని వేద సారస్వతము తెలుపుచున్నది. పలువురు మహనీయులు ఒకప్పుడు భగవంతుడనుచు సంబోధించబడినను, తుట్టతుదకు అపరిమితమగు విభూతులను కలిగిన పరమ పురుషుడే భగవంతుడు. చరిత్రయందంతటను పలువురు ముఖ్యమైన వ్యక్తులు భగవంతునిగా సంబోధించబడినను, చివరకు భగవంతుడు ఒక్కడే. భగవంతుని చాతుర్వ్యూహములో మొదటి రూపము వాసుదేవుడు. అతడే విష్ణుతత్వముల కోవలోని సకల భగవద్ విస్తారములకు ఇచట ప్రాతినిధ్యము వహించుచున్నాడు. హరే కృష్ణ ప్రభు. చదువుతాను ప్రభుజీ. హరే కృష్ణ. 30వ శ్లోకం. నేను రత్నములలో పద్మరాగమును, సుందరమైన వస్తువులలో పద్మకోశమును, నానా రాగములగు దర్భలలో కుశగ్రాసమును, హవిస్సులలో ఆవు నుండి లభించెడు నెయ్యిని, ఇతర సామాగ్రిని అయ్యున్నాను. భాష్యం. గోవు నుండి లభించెడి పాలు, నెయ్యి, పెరుగు, పేడ, మూత్రము అనేది 5 యజ్ఞ సామాగ్రులు పంచగవ్యములని చెప్పబడును. గోవు ఎంత విలువైనదనగా దాని పేడ మూత్రమైనను రోగ నిరోధక లక్షణములను కలిగి ఉన్నవై యజ్ఞ కార్యమున యోగ్యములై ఉన్నవి.
కుశగ్రాసము ధార్మిక కార్యములందు ఉపయోగించబడును. పరీక్షణ మహారాజు తన చివర జీవిత చివర వారముల్లో కుశగ్రాసముతో ఆసనమును ఏర్పాటు చేసుకొనెను. అందమైన వస్తువులలో పద్మకర్ణిక శ్రీకృష్ణునికి ప్రాతినిధ్యము వహించును. రత్నములలో పద్మరాగము అనగా శ్రీకృష్ణుని కౌస్తభమణిని పోలినట్టిది. భగవచ్చక్తిని చిహ్నము, భగవచ్చక్తికి చిహ్నము. 31వ శ్లోకం. వ్యాపారుల్లో ఉండి సంపదను, మోసగాండ్రలో ద్యూతమును, ఓర్పు కలవారిలో క్షమాగుణమును, సత్వగుణయుతులలో సత్వగుణమును నేనే. 32వ శ్లోకం. బలవంతులలో శారీరక మానసిక బలమును నేనే. భక్తుల యందలి భక్తియుత కర్మలు నేనే. భక్తులు నన్ను 9 విధములుగా రూపములలో అర్చింతురు. వాటిలో అది ప్రధాన రూపమగు వాసుదేవుడను నేనే. భాష్యము. సాధారణముగా వైష్ణవులు వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు, నారాయణుడు, హయగ్రీవుడు, శ్రీ వరాహుడు, నృసింహుడు, బ్రహ్మ అను రూపములలో దేవదేవుణ్ణి అర్చింతురు. బ్రహ్మ పదవిని భర్తీ చేయుటకు తగిన జీవుడు లభించినప్పుడు స్వయముగా భగవానుడే ఆ పదమును స్వీకరించునని తెలియచున్నది. అందువలన ఈ పట్టికలో బ్రహ్మదేవుని పేరు పేర్కొనబడినది. విష్ణు భగవానుడు ఒకప్పుడు ఇంద్రునిగను, మరొకప్పుడు బ్రహ్మగను ఆవిర్భవించును. విష్ణువే బ్రహ్మగా అయినట్టి బ్రహ్మదేవుడు ఈ సందర్భమున సూచించబడినాడు. 33వ శ్లోకం. నేను గంధర్వులలో విశ్వావసువును, అప్సరలలో యందు పూర్వచిత్తిని, పర్వతములలో స్థిరత్వమును, భూమి యందలి సుగంధమును అయ్యున్నాను. భాష్యము. భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు పుణ్యో గంధః పృథివ్యాంచ పృథివ్యాంచ భూచ భూమి యొక్క సుగంధమును నేనే అని పలికియుండెను. ధరణి యొక్క అది సుగంధము అతి మనోహరమై ఉండి శ్రీకృష్ణునికి ప్రాతినిధ్యం వహించును. కృత్రిమముగా తయారు చేసిన సుగంధములు భగవంతునికి ప్రాతినిధ్యం వహించవు. 34వ శ్లోకం. హరే కృష్ణ, ముందుకెళ్దామా? హరే కృష్ణ ప్రభు. నెక్స్ట్ ఎవరమ్మా? శారదామాత. శారదా స్వరూపులను. హరే కృష్ణ ప్రభుజీ. 34వ శ్లోకం. నీతి అంటే తీయని రుచిని, తేజోమయమైన వాటిలో సూర్యుడను, సూర్య చంద్ర తారకలలో వెలుగును, ఆకాశమునందు ధ్వనించే దివ్యనాదమును నేనే. 35. బ్రాహ్మణత్వము పట్ల అంకిత భావం కలిగిన వారిలో విరోచన సుతుడగు బలిమహారాజును, వీరులలో అర్జునుడను నేనే. సకల జీవుల యొక్క సృష్టి స్థితి లయములు నిజముగా నేనే అయ్యున్నాను. 36. పాదములు, వాక్కు, గుదము, హస్తములు, ఉపస్థమనడి 5 కర్మేంద్రియముల కార్యములు, స్పర్శ, చక్షువు, రసనము, కర్ణములు, ఘ్రాణమనడి 5 జ్ఞానేంద్రియముల కార్యములు నేనే. ప్రతి ఇంద్రియము దాని ప్రత్యేకము విషయమును భోగించగలిగే శక్తి కూడా నేనే. 37. రూప, రస, గంధ, స్పర్శ, శబ్దములు, విద్యాహంకారము, మహత్తత్వమును, భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, జీవుడు, ప్రకృతి, సత్వరజ స్తమో గుణములు, పరబ్రహ్మము నేనే. ఈ అంశములు వీటి లక్షణ జ్ఞానము అట్టి జ్ఞాన ఫలముగు తత్వ నిర్ణయము నేనే అయ్యున్నాను. భాష్యము. జగత్తునందు స్వీయ విభూతులను గురించిన సవివరమగు సంగ్రహమును వసగిన పిమ్మట భగవానుడు ఇప్పుడు తన దేహ తేజము నుండి విస్తరించిన విభూతులను సంక్షిప్తముగా వివరించుచున్నాడు. అనంతమగు వైవిధ్యములతోనూ వికారములతోనూ ఐశ్వర్యములతోనూ కూడినట్టి సకల విశ్వములు భగవంతుని దేహ తేజములో నెలకొని ఉన్నవని బ్రహ్మ సంహిత ఎందు తెలుపబడినది. శ్రీల దేవగోస్వామి ఈ శ్లోక వ్యాఖ్యానం నందు ఈ విషయాన్ని విపులముగా విశదీకరించిరి. 38. పరమేశ్వరునిగా నేను జీవునికి ప్రకృతి గుణములకు మహత్తత్వమునకు ఆధారమై ఉన్నాను. ఈ విధముగా నేనే సర్వస్వమై ఉన్నాను. నేను లేకుండా ఏదియును ఉండబోదు. భాష్యము. మహత్తత్వము జీవుడు ప్రకటము కానప్పుడు ఈ భౌతిక జగత్తులో ఏదియును ఉండబోదు. మనకు అనుభూతమయ్యే సమస్తము నానా విధమగు స్థూల సూక్ష్మ వర్గములలో జీవుడు పదార్థముల కలయికే అయ్యున్నది. జీవుడు పదార్థముల అస్తిత్వమునకు పూర్తి ఆధారము భగవంతుడే. భగవత్ కరుణ లేనిదే ఏదియును క్షణమైనను ఉనికిని కలిగి ఉండదు.
అందువలన భగవంతుడు భౌతికమని ఎవ్వడును మూర్ఖత్వంతో తీర్మానించరాదు. శ్రీమద్ భాగవతమునందలి స్కందములో స్పష్టంగా వివరింపబడినట్లు జీవుడు భగవానుడు ఇరువురును పూర్తిగా ప్రకృతికి పరమైన వారు అయినను జీవుడు తాను భౌతిక మనసు కలగనడి లక్షణమును కలిగి ఉండును. కాగా భగవానుడు తన యొక్క కలగనడి బద్ధజీవుని యొక్క దివ్య స్థితిని సదా గుర్తుంచుకొనును. దేవదేవుడు దివ్యుడైనట్లుగా అతని దామము కూడా ప్రకృతి గుణములకు అందరానిదై ఉండును. దివ్యుడకు భగవంతుని అతని దివ్యధామమును మన దివ్య స్థితిని భగవద్ధామమును చేరే పద్ధతిని పరిపక్వమగు నిశ్చయించి అర్థము చేసుకున్నటియే జీవితం యొక్క అసలైన ప్రయోజనము. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తొమ్మిదవ శ్లోకము. విశ్వమునందలి పరమాణువులను కొంత సమయంలో నేను లెక్కింపగలిగినను. అసంఖ్యాక విశ్వములో నేను ప్రకటించడి ఐశ్వర్యములను మాత్రం లెక్కింపజాలను. భాష్యము. భగవద్విభూతుల పూర్తి పట్టికను ఉద్ధవుడు ఆశించరాదనియు అట్టి విభూతుల సీమ తనకైదనియు భగవానుడు ఇచ్చట వివరించుచున్నాడు. భగవానుడు ప్రతి పరమాణువు నందునున్నాడు కనుక పరమాణువుల సంఖ్యను సులభముగానే లెక్కింపగలడని కాలేన అను పదము సూచించినట్లు శ్రీల జీవగోస్వామి వ్యాఖ్యానించిరి. కానీ భగవంతుడు సర్వజ్ఞుడే అయినప్పటికీ అతని విభూతులు అనంతమైనందున వాటి సరి అయిన సంఖ్యను అతడైనను వసగజాలడు. 40వ శ్లోకం. శక్తి సౌందర్యము యశస్సు ఐశ్వర్యము అణుకువ త్యాగము మానసిక సుఖము సౌభాగ్యము బలము ఓర్పు ఆధ్యాత్మిక జ్ఞానము వంటివి ఏవి ఉన్నవో అవి అన్నీను నా విభూతి విస్తారములే అయ్యున్నవి. భాష్యము. తన విభూతులు అనంతములని కడచిన శ్లోకమునందు చెప్పినప్పటికీ భగవానుడు ఇచ్చట వాటి సారాంశమును వసగుచున్నాడు. 41వ శ్లోకం. నా విభూతులు నా దృష్టి అందలి అసాధారణములకు లక్షణములను కూడా సంక్షిప్తముగా వివరించి తిని అవి మనోవికారములై ఉండి పరిస్థితులను అనుసరించి భిన్న రీతులలో నిర్వహింపబడుచుబడును. భాష్యము. సంస్కృత వ్యాకరణమును అనుసరించి మరియు శ్రీల శ్రీధర స్వామి ధృవపరిచినట్లుగాను ఏతే అను పదములు భగవానుని రెండు విభిన్న విభూతుల సముదాయమును వర్ణించును. వాసుదేవుడు నారాయణుడు పరమాత్ముడు మున్నగు తన విభూతి పూర్ణ విస్తారములను భగవానుడు వర్ణించాను. యదప అతడు భౌతిక సృష్టి యొక్క ప్రముఖ లక్షణములను వివరించను. అవి కూడా భగవాన్ మహిమలలో జతగూర్చబడినవి. వాసుదేవుడు నారాయణుడు వంటి ప్రధాన రూపములు భగవాను నిత్య పరివర్తనారహిత రూపములై ఉండి ఏతాహ అను పదముచే సూచితమైనవి. కానీ భౌతిక సృష్టి యొక్క అసాధారణ లక్షణములను స్థవిస్తరములై ఉండి వ్యక్తిగత అనుభూతిపై ఆధారపడి ఉండును. అందువలన అవి ఇచ్చట మనోవికార ఏవైతే యథా నాచావిధీయతే అను పద్య పాదముచే వర్ణింపబడినవి. పర్యాయ పదములు అనుగుణ్యమైన ప్రయోగము ద్వారా ఏతాహ అను పదము ఇంద్రియానుభూతికి అతీతమై భగవానుని నిత్య ఆధ్యాత్మిక రూపములను సూచించుననియు. కాగా ఏతే అను పదము బద్ధజీవులచే అనుభూతి అయ్యడి విభూతులను సూచించుననియు శ్రీల జీవగోస్వామి వివరించిరి. రాజు యొక్క వస్తు సామాగ్రి అంతరంగికులు అతని అంశములుగానే పరిగణింపబడి రాజహోదాను కల్పించబడుటను ఆయన ఉపమానముగా చెప్పిరి. అట్లే భౌతిక జగత్తు యొక్క విభూతిమయ లక్షణములు భగవాన్
భగవానుని స్వీయ విభూతులు ప్రతిబింబిత విస్తారములయ్యుండి ఆ విధముగా అతని అభిన్నమైనవిగా పరిగణింపబడును. కానీ అట్టి అల్పమగు భౌతిక విభూతులు దేవదేవునిగా అతని ప్రధాన రూపములతో సమాన స్థాయిలో ఉన్నప్పటికీ అపార్థము చేసుకొనరాదు. ప్రధాన రూపములు భగవంతునితో గుణరీత్యా పరిమాణరీత్యా సమానములై ఉండును. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. వరలక్ష్మి మాతాజీ చదువుతారమ్మా. హరే కృష్ణ ప్రభుజీ. శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూర్లు ఈ శ్లోకంపై ఇట్లు వ్యాఖ్యానించిరి. సాధారణ జనులు భౌతిక జగత్తు యొక్క అసాధారణ రూపములను తమ మానసిక స్థితిని అనుసరించి అనుభూతమున భగవంతుని బాహ్య విభూతులు మనోవికారములని పిలువబడినవి. బద్ధజీవులు భగవంతుని భౌతిక సృష్టిని ప్రత్యేకమగు భౌతిక పరిస్థితులను అనుసరించి వర్ణింతురని వాచా బిధీయతే అను పదము సూచించును. పరిస్థితిని అనుసరించి నటి సాపేక్ష నిర్వచనముల కారణంన అటు విభూతులను ఎన్నడును భగవాని రూపం నుండి ప్రత్యక్షంగా ప్రకటమైనవిగా భావించకూడదు. మనిషిని మానసిక స్థితి అనుకూలంగా లేదా అనురాగమయంగా మారినప్పుడు భగవచ్చక్తి ప్రకటమును నా పుత్రుడు, నా తండ్రి, నా భర్త, నా మామ, నా సోదరుని పుత్రుడు, నా మిత్రుడు మున్నగు రూపములుగా నిర్వచించును. ప్రతి జీవుడు వాస్తవమునకు భగవదంశాన్ని ఒకనొకడు ప్రదర్శించడి ఐశ్వర్యములు, ప్రతిభ, అసాధారణ లక్షణములు వాస్తవమునకు భగవచ్చక్తులే అని మనుజుడు మరచిపోవును. అట్లే మనస్సు చెడు భావనలోనికి, శత్రుత్వ భావనలోనికి మారినప్పుడు ఈ వ్యక్తి నన్ను నాశనము చేయగలడు. ఈ వ్యక్తిని నేను అంతం చేయాలి. వీడు నా శత్రువు లేదా నేను వీడికి శత్రువును, నేను హంతకుడిని లేదా వీడిని చంపి తీరాలి అని మనుజుడు తలుచుతుండును. ప్రత్యేక వ్యక్తుల యొక్క లేదా వస్తువుల యొక్క అసాధారణ లక్షణములను ఆకర్షింపబడి వాటిని భగవచ్చక్తి ప్రకటములని మరిచినప్పుడు కూడా మనస్సు యొక్క వ్యతిరేక స్వభావము ప్రకటమగును. భగవానుని భౌతిక విభూతి ప్రకటమైనట్టి దేవేంద్రుడును అన్యులచే అపార్థము చేసుకొనబడినాడు. ఉదాహరణకు ఇంద్రపత్ని సచీదేవి అతనిని నా భర్త అని తలచగా, అదితి అతనిని నా పుత్రుడు అని తలచును. జయంతుడు అతనిని నా తండ్రి అని తలచగా, బృహస్పతి అతనిని నా శిష్యుడు అని భావించును. కాగా అసురులు అతనిని తమ శత్రువుగా భావించురు. ఈ విధంగా విభిన్న వ్యక్తులు తమ మానసిక స్థితిని అనుసరించి అతనిని నిర్వచించురు. భగవానుని భౌతిక విభూతులు సాపేక్షకంగా అనుభూతము కాబడినవై మనోవికారములని పిలువబడును. అనగా అవి మానసిక స్థితులపై ఆధారపడి ఉండును. ఇట్టి సాపేక్ష భావన భగవంతునే ఆ ప్రత్యేక మగు విభూతికి అసలైన మూలంగా గుర్తించని కారణమున భౌతికమై ఉన్నది. మనుజుడు శ్రీకృష్ణ భగవానునే సకల విభూతులకు మూలంగా గాంచి వాటిని భోగించడి లేదా కలిగి ఉండడి కోరికను త్యజించినతో ఆ విభూతుల ఆధ్యాత్మిక స్వభావమును దర్శించగలుగును. ఆ సమయమున అతడు భౌతిక జగత్తు యొక్క వైవిధ్యమును, ప్రత్యేకతను సూచుటకు కొనసాగించును కృష్ణ భక్తి భావనలో పరిపూర్ణుడై అగును. భగవంతుని విష్ణుతత్వములు ముక్తజీవులు కూడా సాపేక్ష భావన మానసిక స్థితుల ఫలస్వరూపములని తప్పుగా నిర్ణయించరాదు. కానీ శూన్యవాద తత్వవేత్తలు ఆ విధముగానే నిర్ణయించరు. ఇటువంటి వ్యర్థమైన భావన భగవానుడు ఉద్ధవునకు కావించిన ఉపదేశమునకు పూర్తిగా విరుద్ధమైనది. భగవానుడు తన ఆధ్యాత్మిక భౌతిక విభూతులను ప్రకటించడి ప్రత్యేకమగు పద్ధతులను వివరించడి వివిధ వేద వాగ్మేయం కూడా వాచ అను పదము సూచించునని శ్రీల జీవ గోస్వామి పలికిరి. ఈ సందర్భంలో యథా అను పదము ప్రకటము సృష్టి యొక్క విశేష పద్ధతులను సూచించును. హరే కృష్ణ ప్రభుజీ. చదువుతాను బాబుజీ. హరే కృష్ణ. 42వ శ్లోకం. అందువలన వాక్కును నియంత్రించుము,
మనసును అణచుము, ప్రాణమును జయింపుము, ఇంద్రియములను నిగ్రహించుము, విమల బుద్ధి ద్వారా నీ వివేకపూర్ణమగు బుద్ధిని అధీనములోనికి తెచ్చుకొనుము. ఈ ప్రకారము నీవు ఎన్నడును తిరిగి సంసారమున పడకుందువు. భాష్యము: మనుజుడు అన్నింటినీ భగవత్ శక్తి విస్తారములుగా గాంచవలెను. ఆ విధముగా వాక్కు, మనసు, మాటలతో అతడు అన్నిటినీ గౌరవించవలెను. ఏ జీవుని గాని వస్తువుని గాని అతడు కించపరచరాదు. సమస్తము భగవంతునికే చెందినది కనుక తుట్టుతుదకు ప్రతి దానిని జాగ్రత్తగా భగవత్ సేవలో నియోగించవలెను. ఆత్మదర్శియకు భక్తుడు తనకు జరిగిన అవమానములను సహించిన వాడే ఏ జీవుని ఎడను ద్వేషము కలవాడు కాకుండెను. ఎవరినీ అతడు శత్రువుగా చూడడు. అది అనుభవపూర్వకమైన ఆత్మ వికాసము. విశుద్ధ భక్తుడు భగవత్ కార్యమునకు అడ్డుపడి వారిని విమర్శించినను అట్టి విమర్శ స్వార్థపూరితము కాని ద్వేషముతో కూడినది కాని కాదు. అతడు తన అనుయాయులను దండించవచ్చును లేదా దానవ ప్రవృత్తి కలవారిని విమర్శించవచ్చును. కానీ అది భగవత్ కార్యమును కొనసాగించుటకే గాని శత్రుత్వంతో లేదా ద్వేషముతో కాదు. లౌకిక భావనను పూర్తిగా విడిచిన నాడు అతడు తిరిగి సంసార పదమున ప్రవేశించడి అవకాశమే లేదు. 43. ఉన్నతమగు బుద్ధిచే మనోవాక్కులకు పూర్తిగా నియంత్రించని యతి తన వ్రతములు, తపములు, దానము పచ్చికొండలో పోసిన నీరు వలె వ్యర్థమగుటను గమనింపగలడు. భాష్యము: మట్టి కొండను చక్కగా కాల్చినప్పుడు ఏ ద్రవ్య పదార్థమైనను కారిపోకుండా పట్టుకొనగలదు. కానీ మట్టి కొండను సరిగ్గా కాల్చనిచో దానిలో ఉన్నట్టు జలము లేదా ఏ ద్రవ్య పదార్థమైనను కారిపోయి నష్టపడును. అట్లే మనోవాకులను నిగ్రహించినట్టు యతి తన ఆధ్యాత్మిక సాధన, తపస్సు క్రమముగా కారిపోయి నశించుటను గమనింపగలదు. ఇతరుల క్షేమము కొరకు చేయబడిన కార్యమును దానము అను పదము సూచించును. కృష్ణ భక్తి ప్రచారము ద్వారా మహోన్నత దానము ననరించుటకు యత్నించడి వారు సుందర వనితుల ప్రీత్యర్థము తెలివిగా మాట్లాడుటకు గాని లౌకిక ప్రతిష్ట కొరకు తెలివి కలవారమని చూపుకొనుటకు గాని యత్నించరాదు. మైథున సంపర్కమును గురించి తలంపు కూడా వారికి కలగకూడదు. ప్రతిష్టాయుతమైన పదవిని పొందడి పగటి కలలను కనకూడదు. లేనిచో ఇచట వర్ణితమైనట్లు కృష్ణ భక్తి సాధన సంకల్పము నష్టపడగలదు. కనుక మనుజుడు ఉన్నతమగు బుద్ధిచే మనస్సును, ఇంద్రియములను, వాక్కును నియంత్రించి జీవితము జయప్రదం మనర్చుకొనవలెను. 44. శ్లోకం: కనుక మనుజుడు నాకు శరణాగతుడై వాక్కును, మనస్సును, ప్రాణమును నిగ్రహించి పిదప భక్తియుతమగు బుద్ధి ద్వారా జీవిత కార్యమును పూర్తిగా నెరవేర్చవలెను. భాష్యము: బ్రాహ్మణ దీక్ష సమయమున వసకబడేడి బ్రహ్మగాయత్రి మంత్రమును చక్కగా జపించుట ద్వారా మనుజుడు భక్తియుతమైన బుద్ధిని వికసింప చేసుకొనెను. నిర్మల మగు బుద్ధిచే అతడు జ్ఞానకర్మల ఫలము పట్ల సహజముగానే అప్రయత్నంగానే విరుక్తుడై దేవదేవుని సంపూర్ణాశ్రయమును స్వీకరించెను. శ్రీమద్ భాగవతము నందలి భగవద్ విభూతి అను ఏకాదశ స్కందములోని 16వ అధ్యాయమునకు కృష్ణ కృపామూర్తి శ్రీ శ్రీల ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి వినమ్ర శిష్య ప్రణితమగు భాష్యము సమాప్తం. హరే కృష్ణ. మీరు మొదలు పెట్టండి అమ్మా. అనుపమ మాత చదువు ఫస్ట్ 2 పారాగ్రాఫ్స్ చదువు, తర్వాత భారతి కనిపించేస్తాను. 17వ అధ్యాయం. శ్రీకృష్ణుడు వర్ణాశ్రమ పద్ధతిని వర్ణించుట. దేవదేవుడకు శ్రీకృష్ణుడు పూర్వము హంసావతారమును స్వీకరించి బ్రహ్మచర్య గృహస్థాశ్రమముల ధర్మములను వివరించి ఉండెను. ప్రస్తుత అధ్యాయమునందు ఆ దేవదేవుడు ఆ విషయములనే మరింత ఉద్ధవునకు వివరించు. వర్ణాశ్రమ ధర్మమును గురించి ఉద్ధవుడు శ్రీకృష్ణుని అడగగా ఆ దేవదేవుడు సమాధానం అసగుచు తొలి యుగముకు సత్యయుగమును హంస అని పిలువబడి ఒకే ఒక వర్ణము ఉండెనని పలికెను. ఆ యుగమునందు మానవులు తమ జన్మము నుండి సహజముగా భక్తి పరాయణులై ఉండి ఎల్లరూ అన్ని విధములుగా కృతకృత్యులై ఉన్న కారణమున ఆ యుగము కృతయుగమని పిలువబడింది. అప్పుడు వేదములు పవిత్రముగా ఓంకార రూపమును ప్రకటమై ఉండెను.
చతుష్పాది ధర్మరూపమున మనస్సునందే భగవానుడు అనుభూతమవుచుండెను. యజ్ఞవిధులు లేకుండెను. సహజముగానే తపోనిష్ఠులైన పాపరహిత జనుడు భగవద్ రూప ధ్యానమునందు నెలకొని ఉండిరి. తదనంతర యుగమగు త్రేతాయుగమున భగవాను హృదయము నుండి వేదత్రయము వాటి నుండి అగ్నిహోత్ర రూపత్రయము ప్రకటమైన సంగమునందు వివిధ జనులకు లౌకిక ఆధ్యాత్మిక ధర్మములను నిర్దేశించడి నాలుగు వర్ణములు నాలుగు ఆశ్రమములు విధానము. అప్పుడు భగవానుని దేహ అంగముల నుండి ఉద్భవించుడు. భగవానుని దేహమందలి ఉత్తమ న్యూన రూపముల నుండి ఏ విధముగా అవి ఆవిర్భవించునో అదే రీతిగా వర్ణ విభాగములు ఉత్తమ న్యూన గుణములలో కూడినవయ్యాను. ఈ వర్ణము తర్వాత శ్రీకృష్ణుడు నాలుగు వర్ణముల యందరి జనుడు యొక్క వర్ణముల పరిధికి బయట ఉన్నట్టి వారి యొక్క స్వభావములను వివరించడు. అట్లే అతడు సామాన్య మానవుల గుణములను కూడా వర్ణించడు. చదవమంటారా? ఉన్నత వర్ణములకు చెందిన జనులు ద్విజత్వమునకు అర్హులై ఉన్నారు. ఉపనయనము బిమ్మట వారు గురుకులమును అనగా గురువు ఇంట వసించవలను. ప్రశాంత చిత్తముతో బ్రహ్మచారి అతడు వేదాధ్యయనమును లగ్నము కావలను. అతడు జటాధారి అయి ఉండవలను. అతడు దంతదావనము చేసుకునరాదు. తన కొరకు చక్కని ఆసనమును తయారు చేసుకునరాదు. స్నానము చేయనప్పుడు లేదా మలత్యాగము చేయనప్పుడు సంభాషించరాదు. జుట్టును లేదా నఖములను కత్తిరించుకునరాదు. ఎట్టి సమయమునను వీర్యపాతము చేయరాదు. విధిపూర్వకముగా త్రిసంధ్యులలో ఉపాసన చేయుచు అసూహ్యరహితుడై గురువును సేవించవలను. భిక్షాటనలో లభించిన అన్నాదులను బ్రహ్మచారి గురువుకు సమర్పించవలను. పోషణార్థము ఒసగబడిన భగవత్ ప్రసాదమునే అతడు స్వీకరించవలను. గురువుకు పాద సంవాహనము చేయుట ఆయనను అర్పించుట చేయుచు అతడు అన్ని రకముల ఇంద్రియ భోగములను విడిచి బ్రహ్మచర్య వ్రతమును ఖచ్చితముగా పాటించవలను. మనోవాక్రాయములచే అతడు భగవంతుని పరమాత్మని రూపమును యథావిధిగా అర్చించవలను. స్త్రీలను చూచుట లేదా స్పృశించుట వారితో సంభాషణ లేదా ఆటలు బ్రహ్మచారులకు పూర్తిగా నిషేధింపబడినవి. శౌచము ఆచమనము సకల ఆశ్రమ జనులు చేయవచ్చు. దేవదేవుడు ఎల్లరి హృదయమందు పరమాత్మని రూపమును వసించి ఉన్నాడని ప్రతి ఒక్కరూ సర్వదా స్మరించవలనని కూడా ఉపదేశించబడినది. హరే కృష్ణ. చౌతన్ ప్రభుజీ. వేదాధ్యయమును పెంబట బ్రాహ్మణుడు సకాముకుడైనచో గుర్వాదేశమును స్వీకరించి గృహస్థాశ్రమమును ప్రవేశించవచ్చును. లేనిచో అనగా భౌతిక వాంఛారహితుడైనచో వానప్రస్థుడు లేదా సన్యాసి కావచ్చును. ఒక ఆశ్రమ స్థితి నుండి వేరొక ఆశ్రమమునకు మారునప్పుడు సరి అయిన క్రమమును పాటించవలను. గృహస్థాశ్రమమున ప్రవేశించు గోరువాడు ఒకే వర్ణమునకు చెందినది నిందారహితరాలు తనకు అన్ననో వయసులో చిన్నదైన స్త్రీని భార్యగా స్వీకరించవలను. బ్రాహ్మణుడు క్షత్రియులు వైశ్యులు అనడి ద్విజులను దైవారాధనము వేదాధ్యయనము దానము అనునవి కర్తవ్యములుగా చెప్పబడినవి. దానమును స్వీకరించుట లేదా బోధ చేయుట యజ్ఞాచరణము అనేది వృత్తులలో కేవలము బ్రాహ్మణులకే అధికారము ఉన్నది. ఈ వృత్తులలో నెలకొనట ద్వారా తన చిత్తము కలుషితమగునని తలుచునిచో బ్రాహ్మణుడు ఉంచ వృత్తిని స్వీకరింపవచ్చును. ఒకవేళ అతడు దారిద్ర్య పీడితుడైనచో అవసరమును బట్టి క్షత్రియుని లేదా వైశ్యుని కార్యమును చేపట్టవచ్చును. కానీ అతడు ఎన్నడూ శూద్రవృత్తిని చేపట్టరాదు. అదే పరిస్థితి అందు క్షత్రియుడు వైశ్యుని వృత్తిని క్షత్రుడు వైశ్యుని వృత్తిని వైశ్యుడు శూద్ర వృత్తిని చేపట్టవచ్చును. కానీ ఆపత్తి తొలగిపోయినప్పుడు నీచ వృత్తిలో కొనసాగుట జీవికను పొందుట యుక్తము కాదు. ధర్మానిరుతుడైన బ్రాహ్మణుడు తుచ్చముగా భౌతిక వాంఛలను త్యజించును. వైష్ణవులను సేవించును. భగవద్రక్షణలో నిలుచును. గృహస్థుడు ప్రతిదినము వేదాధ్యయనము కావింపవలను. స్వీయ వృత్తి చేయి న్యాయముగా సంపాదించిన ధర్మతోనే తన వారిని పోషించవలను. సాధ్యమైనంతగా అతడు యజ్ఞముల ద్వారా భగవదర్చన చేయవలను. లౌకిక జీవనమునందు అనాసక్తుడు భగవద్భక్తి యందు సుశిష్టుడైన అతడు చివరకు వానప్రస్థాశ్రమమును స్వీకరించి పూర్తిగా భగవత్ సేవలో నెలకొనవలను. అతనికి వయసు వచ్చిన పుత్రుడు ఉన్నచో నేరుగా సన్యాసమును స్వీకరించవచ్చును. కానీ స్త్రీలంపటము అవివేకము ధన సంపత్తులు యందు అమితాసక్తులు ఆయనకు
అయిన వారు తన కుటుంబ సభ్యుల క్షేమమును గురించి నిరంతరము చింతాగ్రస్తులై ఉండి తదుపరి జన్మమున నీచ జీవజాతుల్లోనికి పతనము చెందుదురు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఒక చాప్టర్ జస్ట్ ఇచ్చారమ్మా, చాప్టర్ చదువుతాం నెక్స్ట్. ఇప్పుడు ఆపుతున్నాను క్లాసు. ఓకే అలాగే ప్రభుజీ. విభూతులన్నీ మళ్ళీ మనకి ఈ వారం భగవద్గీతలో చదువుకునే విభూతులన్నీ ఇక్కడ వచ్చింది ముందుగానే ఆదివారం రావాల్సింది. వాటికన్నా ఎక్కువ ఉన్నట్టున్నాయండి, వాటికన్నా ఎక్కువ ఉన్నాయండి భగవద్గీతలో. అంటే స్వయంభూము అని భార్యని కూడా రెఫర్ చేశారు కదా, భాగవతుల్లో టచ్ అయ్యాయి కదమ్మా మనకి, అవి కూడా కొంచెం కలుపుకొచ్చారు. ఇంకా నరసింహాత పాడతారా? దామోదర పాడగలరు ఎవరైనా? పాడతానన్న. దామోదర పాడతావమ్మా? పాడతాను. పెడతావమ్మా బుక్ తెచ్చుకున్నా. దామోదర పెడతాను. హరే కృష్ణ. నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే వ్రజమానం యశోదాబిలోకాలబ్ధవమానం పరమృష్టమత్యంతతో భృత్య గోప్యా హృదం తం ముహుర్నేత్రయుగ్మం రుజంతం కరాంబోజయుగ్మేన సాతంకనేత్రం ముహుశ్వాసకం పత్రిరేఖాంకకంఠ స్థితగ్రీవం దామోదరం భక్తిబద్ధం ఇతి దృక్స్వలీలాభిరానందకుండే స్వఘోషం నిమజ్జంతమాఖ్యమయంతం తదీయేషితజ్ఞేషు భక్తజితత్వం పునః ప్రేమతస్తం సతా వృత్తి వందే పరం దేవమోక్షం నా మోక్షావధిం వా నా చాన్యం ఋణేహం వరే సదపీహ ఇదం తేవ పునాద గోపాల బాలం సదా మే మనస్యాని రాస్తాంకి మన్యై ఇదం తే ముఖాంబోజమత్యంత నీలై హృతం కుంతలై స్నిగ్ధా రక్తై స గోప్యా ముహుశుంభితం బింబా రక్తాకరం మే మనస్యా విరాసామలం లక్షలాభై నమో దేవ దామోదర అనంత విష్ణు ప్రసీద ప్రభో దుఃఖ జాలాబ్ది మగ్నం కృపా దృష్టి వృష్ట్యాతి దీనం బతాను గృహాణి సమామజ్ఞా మే ద్యక్షి దృశ్యా కుబేరాత్మజౌ బద్ధ మూర్తైవ యద్వత్ త్వయా మోచితౌ భక్తి బాజౌ కృతౌ చ తత ప్రేమ భక్తిం స్వకామే ప్రయశ్చ నమోక్షే గ్రహే మేస్తి దామోదరేహ నమస్తేస్తు దామ్నే స్ఫురదీప్తి దామ్నే త్వదీయోదరాయాద విశ్వస్య దామ్నే నమో రాధికాయై త్వదీయ ప్రియాయై నమో నంత లీలాయ దేవాయ తుభ్యం నమో రాధికాయై త్వదీయ ప్రియాయై నమో నంత లీలాయ దేవాయ తుభ్యం హరే కృష్ణ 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 హరే రామ హరే కృష్ణ హరే కృష్ణ. నరసింహార్త ఎవరు పాడుతున్నారు? నేను పాడతాను ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నమస్తే నరసింహాయ ప్రహ్లాద హ్లాదదాయి
हिरण्यं काशीपोरक्षः चिलटं कानखालाये इतो नृसिंहा भरतो नृसिंहो यतो यतो यामि ततो नृसिंहा बहे नृसिंहो हृदये नृसिंहो नृसिंहमादिं शरणं प्रपद्ये तव करकमलवारे नाखा अद्भुतशृङ्गम् दलिता हिरण्यकशिपु तनुभृङ्गम् केशवध्रुता नरहरिरूपा जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे जय नरसिंहदेव जय नरसिंहदेव जय प्रह्लाद महाराज जय प्रह्लाद महाराज जय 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 प्रभुपाद जय जय प्रभुपाद जय जय गुरुदेव जय जय गुरुदेव नित्य गुर हरिबो नित्य गुर हरिबो जय नरसिंहदेव की जय जय प्रह्लाद महाराज की जय जय श्रील प्रभुपाद की जय अनंत कोटि वैष्णव बृंद की जय हरे कृष्णा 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 हरे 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 रामा राम राम हरे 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 कृष्णा प्रभु हरे कृष्णा माताजी थैंक यू अम्मा हरे कृष्ण दामोदराशि నెలంతా కూడా ఇంట్లో చేసుకోవాలమ్మా మంగళహారతి ఇస్తూ హారతి ఇవ్వడం తెలుసు కదమ్మా దామోదరాష్టమి హారతి కాళ్ళ దగ్గర 4 సార్లు నాభి దగ్గర 2 సార్లు ముఖానికి 3 సార్లు మొత్తం బాడీకి 7 సార్లు చెప్పిన హారతి ఇస్తారు 4 2 3 7 4 2 3 7 మొత్తం 16 రైట్ అలా హారతి ఇస్తారు బేసికల్ సో ఇవాళ నెలంత ఇస్తే మంచిది ఓకే వైష్ణవ క్యాలెండర్ ప్రకారం పౌర్ణమి నుంచి పౌర్ణమి కార్తీక ఇక్కడ డాలస్ లో అరే ఇది ఉంది కదా ఇస్కాన్ టెంపుల్ లైవ్ వస్తుంది ప్రభుజీ రోజు ఇస్తున్నారు వాళ్ళు ఇక్కడ కూడా నాన్న ఇక్కడ కూడా ఇస్తున్నారు తెల్లవారుజాము ఈ రోజు నేను వేసాను ఇక్కడ ఇస్తున్నారు నాన్న మాతాజీ మాట్లాడుతున్నారు మంగళహారతులు అన్ని ఇస్తున్నారు అలాగే దేంటి పావతి కారు అయ్యేసరికి చాంటి మొదలు పెట్టారు అన్నమాట అన్ని టెంపుల్స్ 16 రౌండ్లు వాళ్ళు నెంబర్ వస్తుంది అనమాట 1 2 3 అని ఒక్కొక్కసారికి 2వ రౌండ్ మళ్ళీ 2వ రౌండ్ అని వస్తుంది అలాగా క్లాసెస్ కూడా జరుగుతున్నాయి ప్రభుజీ ఇక్కడ లైవ్ లో చూస్తున్నాను డాలస్ లో ప్లాన్ ఉంది కదండి ప్లాన్ ఓకే నేను అదే లేదు ఇంకా నెక్స్ట్ మంత్ మా అబ్బాయి దగ్గరికి వెళ్తాను డాలస్ నెక్స్ట్ మంత్